ဆရာမကြီးအမေရင်မှာတတိယဝင်ဖြစ်သည်ယင်းနှောင်းမြို့စာတိဖြစ်ပြီးဘာဦးတော်အမိတော်ရင်တို့မှာဖွားမြင်တော်တတိယမြောက်အမိဖြစ်သည်1956ခုနှစ်တွင်ယင်းနှောင်းမြို့အမှတ်1ဆိုရအတတန်းကျောင်းမှာတသမာတန်အောင်မြင်ခဲ့သည်1963ခုနှစ်မလတွင်စီးပညာဝေကိုရရှိခဲ့သည် စေတကတော်တွင်တယောက်နေစီ1959ခုနှစ်ထုတ်မန္တလေးစေတကတော်နှစ်လယ်မဂဇင်းတွင်ရေးသားခဲ့သောရာဇဝင်ထဲမှာမောက်ကိုထားရေးခဲ့ဝတ္ထုတို့မှာပထမဆုံးပုံနှိပ်ဖော်ပြခံရသောစာမုံဖြစ်သည်1984ခုနှစ်ဇွန်လထုတ်ရှီမဝါမဂဇင်းတွင်ဖော်ပြခဲ့သောတက်နေချစ်ဝတ္ထုတို့ဖြင့်စာပေလောကသို့ရောက်ရှိခဲ့သည် 1983ခုနှစ်မှာစ၍ရှင်နန်ကျောင်းမြို့တွင်ကိုပိုင်စေခံတမဝရမစေခံများ၌ဆရာဝန်အဖြစ်တာဝန်ထမ်းဆောင်ရင်းဝတ္ထုတို့များဆက်လက်ရေးသားနေခဲ့ရာမှာ1989ခုနှစ်တွင်ပထမဆုံးလုံချင်းဝတ္ထုအဖြစ်အမှတ်တရကိုထုတ်ဝေခဲ့သည် 1989ခုနှစ်တွင်ရန်ကုန်မြို့ပြောင်းရွှေ့အခြေချခဲ့ပြီးဝတ္ထုတို့ဝတ္ထုရှင်များဆက်လက်ရေးသားခဲ့သည်မိမတယောက်ရဲ့ခွင့်ဟောင်းဝန်ထမ်းချက်တိုင်နေချီရဲ့အကျိုးအပါအဝင်လုံချီဝတ္ထုစက်ကိုအုပ်ရေးသားခဲ့ပြီးအချစ်ဆိုတာကျိုးနေသည့်ပုံမလို့တဲ့ပန်းသူတွေအပါအဝင်ဝတ္ထုတို့ပေါင်းစုံ9အောက်ခန့်ထုတ်ဝေခဲ့ပြီးဖြစ်သည် ဤသာပြီးသောဝတ္ထုများနဲ့မရှိမဖြစ်မူမြစ်ကျိုးဤမာယာဂျီမော့တော်တော်တင်ကြိုင်များအကြောင်းကြာတော့ဒီလေမောင်စကားပင်လယ်နှစ်တူသောမိမများကျဲစင်ကတာကပန်းနေပြီစသည်တို့ကိုရုပ်ရှင်စကားများဖြင့်ရိုက်ကူးပြသခဲ့ပြီးဖြစ်သည်စာပေဆိုင်ရာဆောင်းပါးများဖြင့်ကျမဖတ်ခဲ့သောစာအုပ်များ နိုင်ငံတကာရေးရာအစီအများဖြင့်အမုန်းချောက်ဖြစ်သောစစ်ပွဲများကိုရေးသားထုတ်ဝေခဲ့သည်တဘာဝပဝန်းကျင်ထိန်းသိမ်းဆိုင်ရာစာအုပ်များဖြင့်ကျမချစ်သောမြို့တစ်မြို့ကျမချစ်သောနိုင်ငံကျမချစ်သောကမ္ဘာကြီးအစိမ်းရောင်အမွေအနှစ်စာအုပ်များကိုရေးသားထုတ်ဝေခဲ့သည်နောက်ဆုံးထုတ်ဝေခဲ့သောလုံချီဝတ္ထုမှာ ပေါ်ချရတဲ့ကိုပဲဖြစ်ပါစေ2018ဖြစ်ပြီဆီယမာဒီယခုကဂျန်ကုန်မြို့ချင်းမိနိုင်မြို့နယ်တွင်နေထိုင်ရရရှိပါတယ်ရှင်ဆီယမာဒီကိုစီးပုံတို့ပြောပြရင်ဖြစ်ခွာပါတယ်ရှင်အလုံးမင်္ဂလာပါကိုစိတ်နှစ်ဖြာကျမ်းမာချမ်းသာကြပါစေ ကျမတို့အတွက်တတိယမြောက်နဲ့နောက်ဆုံးပွဲပါဒါပြီးရင်စောစောအမနုပြောသလိုပဲကျမတို့အထုပ်ကိုလည်းပြင်ပြီးပါပြီကျန်ကြတော့မယ်ပေါ့နော်အားလုံးကိုအခုလိုငယ်ငယ်ဆိုင်ဆိုင်တိုက်တိုက်ဝဝတွေ့ရတဲ့အတွက်အထူးပဲကျေးဇူးတင်ပါတယ်စစ်မျိုးကမြန်မာစာချက်ကိုအားလုံးစိတ်ဓာတ်ဒုက္ခကာယဒုက္ခ ပြားတော့ချမ်းသာခြင်းနဲ့ပြည့်စုံပါစေလို့ဥစွာပထမကာရဝတ်ဖြစ်ပါတယ်ဒီတိအောင်ပွဲတိအောင်လိုက်ပြီးတော့အားပေးတဲ့တန်ခါတော့ရှင်ပြန်များကိုလည်းစင်မောကနေပြီးတော့ယူသေးစွာတင်းယူစွာကာရဝတ်ပြုပါတယ်ဆရာချစ်မှုညိုအားကျမတို့ပြောပါတယ်ချွေကျူးတဲ့မယ်နူးတဲ့စင်မောတက်မယ်ဆိုလို့ရှိရင်အနတ်ချွတ်တိခဲကိုကောင်းတယ်တဲ့အားကြောင့်လို့ဆိုတော့အောက်ပါဆရာတော်ကက ထိုင်ပြီးတော့ကျတော့ရှူစားအားပေးနေကြတယ်တပည့်တော်တို့ချွတ်ချင်ပါတယ်ဗျာဒါပေမဲ့တပည့်တော်လှမ်းကြည့်လိုက်တဲ့အချိန်မှာစင်မောမှာနောက်ထပ်ထပ်ပြီးခုံထိုးထားတာမတွေ့ပါဘူးဗျာတပည့်တော်အရာကလည်းတော်တော်ကုပါတယ်မတ်လူလည်းတပည့်တော်နဲ့မြင့်လည်းဆိုတော့လည်းပဲသိတ်တော်လည်းမမြင့်ပါဘူးဗျာတော့တပည့်တော်တို့ခဏလေးတွေတို့ပါတယ်ဒါကြောင့်တပည့်တော်ရဲ့ခဏကလေးလက်မလောက်ရှိပါတယ်ဗျာဒီတော့ ဆရာတော်တို့နောက်သက်ကြီးများကိုမယုံမသိမလေးမစားလို့တာမဟုတ်ပါတပည့်တော်တို့ရဲ့အရက်အတွက်ခဏကလေးစီးရတာကိုဖွင့်ပြုမယ်လို့ဒီမှာလည်းပြောလိုက်ပါတယ်ခင်ဗျာ
ตลอดดูเลยสรุปจม้าหน่วยอุบ่าวสรุปရှင်จม้ารู้สิมาปอกปั้นลีดิละปั้นลีดิปัญญาดิเนาะจม้าป้าโกยောက်แต่ครั้งจ้ะรอเลยอะเป็นตลอดจี้ๆนี่เนี่ยอันนี้ยังอ่ะป่นลีดิไอ้อันนี้ยังป่นลีดิฮะปอกปั้นลีหลูๆจะตุยหนึบตีหลูๆอาลุงอ่ะนี่แย่เนี่ยสุไลสุไลป่นเนาะจม้าลั่นเจียมาดูเอ๊ะปอกปั้นนี่หลังติ๋งเนาะปอกเป็นนี่หลังติ๋งดิออสเตรเลียเนี่ยจม้าเนี่ยจะดูดูอ่ะติ๋งเนาะมะกวาวูโลเทียนอ่ะเนาะปูเน
ตัวเนี่ยเปลี่ยนเลยด้วยเนี่ยเนาะที่มาแล้วเสร็จนี่มาแล้วที่มาเราผมไม่ได้รู้ค่ะรู้มองเองสวยกว่าตัวใจแล้วไม่ไหวอ่ะมาที่มาเรานี่ด้วยทั้งนั้นชิมีอ่ะบ่เนาะอันนี้เอาสุดเลยสุดเลยคลีนดีจะตัวเย็นเนี่ยคลีนเนี่ยตัวคลีนเลยด้วยช่วงเลี้ยงเนี่ยป่วยเนี่ยปั้นเลยสุดแต่ป้าปั้นเลยด่าเขาจะมาเลยผมไม่พอที่อ่ะยังมีอาภัพที่นี่เนี่ย ไม่เสียใจผมไม่จริงหรอกแต่ป้าป้าเราไม่หกรู้เลยแล้วไม่ตัวเราดูเราเว้ยดูว่าจะมาตัดที่ยาก็แบบนี้ทุกคนเนาะชี้ห้องก็แบบนี้ทุกคนจะมาเราสิมาจะบูเรลูอยากตัวจะบูเรลูสมิชิมีเลยสิเด็กก็แบบนี้ทุกชี้ห้องก็แบบนี้เลยสิเด็กเอาที่มาเราจะบูเรลูไม่หกรู้บอกเนาะที่มาเราออกกำลังกงบีเราเสร็จจะมาละคุณสุนีเสร็จจะมาละเลยเอาดอกไม้เนี่ยพันสุนละเลยบอกเนาะเสร็จจะมาละสลีเย่ทำไมไม่เลยจะมาเสร็จที่มา ตัวเรือรู้ไหมเอาไม่แต่จะเอาไอ้กระดาษนี่จะมันตัดที่ยามีอยู่เอ๊ะมาเลยสุดจะรู้เลยว่าออกไปเนี่ยปัตตะเด็กกระดาษนี่ก่อนเนาะล้วนสิ่งนี้ตัวเรือเป่าเล่เด็กมูสีสีผู้แรงงานชีดีอาดีบาฮีก็อับยองดีอาดีบาฮีก็อับยองบาฮีสุดาระ จะมันน้ำอะไรเปล่าทำไมน้ำอะไรจะมีเมจิเลยค่ะจ้ะบาฮิยะวิธีสุดเลยสกาลาลาลาบ้าเลยตัวเปียงตัวละก่อนเนาะนี่ฮะพระมารวชเชียนเนี่ยน้องกูเตะตัวเลยค่ะมาก้าวหนึ่งมองมาแล้วจังเตะเลยอันตัวเลยที่ตัวเรียกเด็กค่ะจ้ะแล้วจังเลียนนี่เลยตัวพี่บีร์ตัวเลยรถด่าบาฮิยะเปียงบ่เนาะแล้วไอ้รถเปียงตัวเลยค่ะนี่เนี่ยแล้วจังนี่เพ่นี่เว้ยนี่แล้วจังเปียงตัวเลยสิเลยตีไปบ้าเลยที่อาดีบาฮิยะเปียง ยูรูมังช่วยยองด้วยเนี่ยข้ามันมียาอีกขั้วเลยเนี่ยรวยบ่ที่ซ้ำยูรูมังช่วยยองด้วยช่วยยองด้วยสิที่เกิดขึ้นที่มาพบเนาะผู้อื่นอ่ะอันนี้ตายเลยจะมาดูที่เกิดอยู่ที่มีรูปเลยสิ่งเสียยี่เนี่ยยองดงเนี่ยยองดงมันนอกเตะเตะผู้อื่นเนาะจะมีรูปว่าผู้อื่นตัวเจียละยองอ่ะนี่เรื่องมาด้วยท่าของยาวันยูรูมังช่วยยองด้วยเนี่ย แต่จะมาเปลี่ยนยี่เนี่ยกับยาดูไปข้ามันมียาอีกขั้วเลยยาอีเลี้ยงไว้ขั้วละเนาะกูจะมาต้องแบบเป็นชีวิตเลยเนาะช่วยยองด้วยรวมหัวกับหัวหัวกูเก็บเช่นนี้กูจะมาลงพิการเนาะแต่ไม่แม่เลยกับยาลีก้ายูรู้มั้งช่วยยองด้วยเนี่ยข้ามันมีที่จะข่าวมันมีรอบสร้างมาแกนส่งบุพเพที่จะข่าวมันมีรอบบุ้งเลยข้ามันมียาอีกขั้วเลย ล้วยบ่ดีซ้ำไอ้ดีซ้ำนี่ตะเชื่อเลยแต่ไม่แม่เลยตะเชื่อเลยแต่ไม่แม่เลยตะเชื่อเลยตะเชื่อเลยแต่ไม่แม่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 
ตัวเราอีเลอีมาเลยลุยเล่นไม่ไปเลยลุยจบยาสิเนาะจมารุสิบนิ้วยาวจ้าโอ้ดูเนี่ยเราเก๋เราพี่เราจมารุเลบีบาบีตรงเลเนียบ่เนาะเป็นยาเลเลสหรอกเก็บลูกคนเนี่ยเจ้าสองจีนักคู่ผู้ประกาศเจ้าสองจีจีนักคู่ที่ประกาศเจ้าสองจีจีนักคู่จ้าเดมารุ
เลยอ่ะแกเนาะไอ้เนี่ยไล่ปุบไปเลยไล่ปุบไปเนี่ยตัวจม้ารู้ดีชาจม้านี่เสียสีดีมาไล่ปุบไปแล้ววะสิกไข่เลยล่ะสิกไข่ไล่ปุบไปมั้ยเออจม้ารู้อะไรสายเสียสอนล้วงอะไรล้วงได้ดิแต่แม่เลยสิกไม่ไข่มาพูดเลยบอกให้ไล่ไม่ปุบมาจ้ะอ้าสิกไข่มาเลยหลุดเจอเลยกูอยากจะขาจ้ะโอ้แกเว้ยคงชาดินเสียอีบาล่ะ อ้าวมาเลยเชียไหวตัวเราเนาะไหวตัวเราก็เจ้าสองกันมาเลยเลยจีเป็นเลยยี่ปอนเนาะตะมุดยาจีเนี่ยตั้งแต่ปีเดียวเนาะพ่อกันเนี่ยพ่อกันเนี่ยช่วยหลานเลยชีช่วยเราชีหัวชีหยุดคลีนี่อ่ะจะมาเอาวันหนึ่งงงจีเนี่ยดูเดี๋ยวเราเสียสองนะไปเนาะฮ่าเจ้าใจเว้ยแต่เป็นแม่เลี้ยงจุ่มงานจ้าอะไรลูกชีมันแต่ตาวงี้เนาะชีได้เจเนจ่ายก็ตามชีก็ยีได้จ่ายจังจะเอามาเจ้าสองมีไปเนาะ ที่ลาลาไปน้องไม่ได้ยารบลูมังเทนส์ก็ตัวใจเลยสิยี่มาต้องพอลูกว่ากูจะมันนั่นเป็นปีท้ายเลยทรีซิสตัสต่างต้องลงบ่เนาะยี่มาเลยจะมาลูกเลี้ยงงานลูกแกจะมาเลยโอ้เอาที่อังเซเลยลีกานี้เนี่ยเซนุงอารอโอ้บ่เนาะถ้าเดามาจะมาว่าแต่เดียจีลาบิสโรลีกามกันเมเนเซนุมยาบุเนาะสิ น้องสมัยน้องเสียชินบาร์ทำไมการที่เป็นเนี่ยอุดโตเซอร์เราไม่รู้ใช่ไหมเปล่าเนี่ยเราบีเอชไอเอดีโฟบีมาสเตอร์ทรีบาร์บีเอชไอเอดีโฟบีมาสเตอร์ทรีเดี๋ยวมาโตเซอร์เราไม่รู้สวยขนาดนี้ไหมเยจีบาร์เลยว่าพี่ก็ช่วยไปเลยบาร์ที่ว่าฟังที่ตัวเราไม่ได้สวยจะมาดูที่อะไรกันจากกระเป๋าเปล่าเลย กระเป๋ามาไปยังเนี่ยเมาเนี่ยดูเลยดันดันแต่ไม่ยังน้องเงาเมาเนี่ยดูพลัสคุกคุกคุกบ่เนาะเมาเนี่ยดูก็ทายไม่รู้กระเป๋ามาไปเด็ดดูก็จะมาเมจิเนี่ยตีตีจะจำไม่ได้กระเป๋ามาไปเด็ดดูก็สวยมาละเมาเนี่ยดูเว้ยสวยมาละจะมาไม่ไปจุ่มเลยดีกระเป๋าจุ่มจะมาเน่ามาทายนะยามที่จะมาเน่ามาทายมาเลยจะมาเรื่อยกูอีเสียกูชิมอยู่ตัวเราเชี่ยน่ามาทายไรบาร์บี้บ่เนาะ ไรบาร์บี้สุดาค่ะเอ็กซิเดนต์นี่บาร์มาร์โรอาทิตย์สองเมื่อวันนี้เลยสุดไรบาร์เนาะกูยังไม่ตีสิกะแบบนี้ไปกุยไรบิสโลชิ่งกูเย่แต่อันเดียร์ลงจุดเด่นเนี่ยก็กุยมาบ่กูไปกันอยู่ดูดาดันทำเอาซ้ำอินสติกนี่เนี่ยสุดมาดูไม่เส้นทางไหนเลยเสียชีวิตว่ะยาชีนุบ้าอยาชีเลยจะมาเรื่อยแต่จีเลยจะมาเรื่อย ตลอดจีเลยสรุปอะไรล่ะแต่จีเลยกูจะมาว่าคารวานเนี่ยเลี้ยงใจอ่ะไม่ใช่มาไทยจะมาว่าน้องมาไทยเนี่ยจะมาเนี่ยแม่ดูว่าน้องมาไทยเนี่ยยามพี่น้อยจะมาว่าป้ากันนี่ป้าอะไรมองเล็กกูเนี่ยตุเล็บป้าเลยสรุปแม่ดูเนี่ยกูมีอะไรเลี้ยงมาจะมาไทยเพราะเล็กคงงั้นหรือวะกระเป๋าป้าล่าหรือมีว่าป้าอะไรเลยเลี้ยงคงเลยเออ จะมาเมจิเนี่ยมาปักให้ท่านกูมาไทยเนี่ยดูวะแต่สันต้องมาละต้องมาเลยโอ้ถ้าสุรุชินอปะละผมโหรุชินอเชียดีเชียมองเนี่ยดูเบสเลยจะมาปักดอกอยู่บ้างอ่ะไม่เลยโอ้ดูดูเบสดันที่ได้จริงไหมแต่ตัวง่ายอย่างสุขุเล่ง่ายอย่างนี้เนาะง่ายอย่างสุรุมันเนี่ยมันเนี่ยเว้ยโอ้โอ้สุเรียนโตละง่ายอย่างสุก้า มังวยเนี่ยสุนีน่าดังมึงอยากจะเป่าถ้าว่าเราเนาะกูอยากเป่าจริงเนี่ยเนี่ยกูง่ายดีที่สุดนะดีที่กูเล่าชิมาก่อนเนาะจะเล่าไงฮะดีเจ้าจะมาเราเปี๊ยวกูจะมาพิมากระเป๋ามาเปะเลยอามาไม่เพี้ยฟูเช่กูจะมาเราเล่นเลสวะกูแกเราไม่เนี่ยเป็นแต่ว่าเราจะมาเราเป่าออกมาปอเป็นว่ากายเราจะมาเราแกเราปิสวะเนี่ย ที่มาเมาเนี่ยติดเราจะมาแบบตุ้มไปดูเบย์เยอะมาเลยไม่ลาวเอาลาวีโร่ก็มาปะปะลงไม่เบี้ยวตัวเล็กๆเนาะที่มาเราไม่เล่นแล้วกูบอกโอ้ท่าฮะท่าฮะสิ่งนั้นเนี่ยบ้างก็อุบัติเหตุพี่มาสู้กับแบบปะท่าเลยสู้ชีเฉยเนี่ยชิวมันเนี่ยกูยังหนาเนี่ยไม่ที่เราแต่แกไปที่สบายที่สุดแล้วฮะแต่ก็มาที่สุดเลยกันเลยโอ้ที่มาเก่าเนี่ยอาจจะเนี่ยอาจจะไป ไอ้กองที่ก้าวกองสูงเนี่ยมาเราจะมาถึงจะมาใจเด็ดสุดจังเลยเนี่ยชีเลยปุ่นเนี่ยแม่บ้านมาทำมาเจ้าแก่ดีเลยจะมาเอาไม่มาเลยด้วยที่ในงานเนี่ยเส้นเนี่ยก็ตัวเราเก่าหนาเลยตัวเราเก่าเลยจะมาเอาไหม
อันนี้ตัวนี้เนี่ยอยู่ตั้งเนี่ยเล็กจ้าจ้าเล็กจ้าจ้าพี่อ๋ออันนี้ตัวนี้ก็เขียนมงอ่ะบ่เนาะน้องตาลิ้นเนี่ยไม่อยากใช้เนี่ยตัวนี้เนาะ เสียงนอพิจารณาไปปอดจังหวะนี้มาเลยจะเจนเจนปอดที่มาเลยยังพิจารณาไปทำไมแม่ที่มาก็อนุตาก็เข่งโง่เงาสนิบุและปากหลุมยาวปากไรแต่เนี่ยเดี๋ยวไรเนี่ยเจ้าหูหงเกาสลายอันเสียยาวเนาะเป็นเล่าไปเสียงพิจิมพิจิมเป็นเล่าไปและกับปากจิมปากจิมที่มาเจ้าเจ้าแก่กันอนุตาเลยฮะฟังซีเหรอมาปากจากหูเนาะปากให้ปากจิลาท่า จะเชื่อไหมเอาดีแต่กางตาไก่เนี่ยวันจันทร์ลงมาเมื่อไหร่เนี่ยโอ้กางเลยจ้าที่ไหนงามมาชีเด็ดอยู่ที่นี่จ้ากางกางจะไปจะมาลงยังมาเนี่ยงามมาหรอกคุณเจนที่เอ๋หลังไม่ยากเท่าเสียงสอรู้ไหมโยดาเกิดใจรู้ยังโซ่หนอตาโซ่ยันดูคุยโอ้โยดาอันยูตมี เจ้าเนี่ยชิจิโร่ชิวทาระชิจิน่าจะชิวทาระเนี่ยป่านะก็ไม่ใจมู้เนาะจะมาว่าเจ้าเนี่ยมาในงานเจ้าเจ้าเปลี่ยนเลยสิจะมาเสียวันดีโรลีก็เอร่าเปียร่าดีจะมาขนาดช่วงเปียกูเด็กแกว่าจะมาเสียวันพี่ทั้งกูอ่ะกูเสด็จที่เราแค่บุเด็กจะมาละสี่เจ้างานนี่พี่รอกูเอร่าได้ใช่ไหมทั้งกูอ่ะชิเซนพี่ชิเซตตงบ่เนาะลูกเดินเสียวันเดินเร็วอ่ะนี่พี่เดินเอาจะมา ที่นั่นเจ้ามาเปลี่ยนเปลี่ยนสิ่งกันเปลี่ยนมาเลยสิ่งกันเปลี่ยนเนี่ยที่นั่นคนนั้นเนี่ยเราชิมเอาบ่ไอ้คนนั้นเนี่ยเปลี่ยนมาจะมาเอ๋สิ่งกันเงินล้านเลยด้วยยาจีบาร์เบ้ที่ไม่ยาจีบเด็ดแต่พี่บอกทุกอย่างยาจับบ่เนาะทำไมจะมาหนาเลยเท่เลยมาแต่แกว่าจะมาอยู่ที่นี่ไปกับเบลไลน์เด็กเยอะรำบ่บุลาเลยเท่มาแต่ยาเลยถูกหาเจ้าจะทำสิไม่มาเลยเชื่อเพราะดาสโลชีเนาะแต่เงี้ยเราเลยจะมาเอาเรื่องนั้นไม่เลย ไม่ได้จ้าเนาะจะมาลงยังมาในงานนี่เป็นเรื่องในงานเอาตัวไปสูงเอาสูงไปละเอาแสนสุจิจ้าเนาะทุกที่ตัวโมดัดยาเรามีละยังรู้ยังมาในงานมาอยากจ้าเลยอะไม่มาเลยใช้แต่สู้สุดเลยสกโลเป๊ะจะมาอันนี้รู้เป๊ะจินตีกันเลยรู้ว่าไม่ใหญ่รู้ได้ตัวใหญ่เลยแต่ จิโรเวพี่อะค่ะบ่เนาะอาเขาเดี๋ยวใช้เดี๋ยวลูกเองจะมาเราได้กาจังค่ะบ่ถ้าเขาเดี๋ยวยังนู้นก็เราใช้ปากเดี๋ยวลูกทำไมคุณไม่ยังตัวแบบนี้ลูกเราจิโรเวพี่อะไรทำไมแม่อันนี้อาพี่หนอนเนริมาใหญ่จ้าวันเดี๋ยวลูกเนริจะรอใช้บิสุชิโอ้ก็เองอันนี้ซิมเจียบีรอลายุกว่าที่นักการเงินไล่ใหญ่ดาวแต่เวลงจีนี้พักผู้จ่าลำติ๋นเนาะจะมาเชยใหญ่แต่เวลงจีจ้าวเบี้ยวจะมาเลยเชยน้องไม่ยังอุ้มทำไมโอเค อันนี้ตัวมีเดียวกูอยู่ด้านนอกการเงินไล่ใจเก๋ไล่ใจแต่สิ่งเนี่ยมารอดรวยเพื่อเปลี่ยนใจที่มาจะรอยังกูมันนั่นเลยมีจีดีมาจะรอไอ้ลูกยี่บัวเนี่ยแต่การจริงจริงเรื่องเนี่ยจะรอเปลี่ยนใจจะเอาไปอยู่ไปใจเก๋เนี่ยดูเลยใจเก่าดูมันตีนทำไมพี่จะมารอมาใจกูบอกเท่ากูออสเตรเลียมาชีเก๋เสร็จเนี่ยลูกมึงยังเสร็จเนี่ยยังเสร็จเนี่ยเป็นตัวเจ้าไป จะมาอนุตมีเนี่ยอนุตานเนี่ยดันถูกคุยยี่ชูเจมัยแล้วมันจะข้ากันจ้าดันถูกคุยยี่มาอยู่เจมัยเนี่ยโอ้มาดูเล่นในบาสิสเรื่องการเงินเลยสิเนาะไม่รู้ความเงินเลยสิหรอจะมารู้ปัสการ์ดบอกเตะจะมารู้สิมาพี่รอพี่เตะอะไรจะมารู้เลยดันสิเลยคิวเซเน่ไม่ใช่บ่าวไม่ใช่หรอปัสการ์ดที่โทรใส่ไลน์เดสโลชินปัสการ์ดเก่งมากอนุตมีเดียวอนุตานเดียวมีอะไรจีเว อันนี้จะมาอันนี้จะมีฮะอันนี้ได้เนี่ยดันถูกคุยยาเลยสูบีรอจะมาเราอันนี้นั่นช่วยโจเกเร่จะมาเราจะจ้าจ้าเนี่ยจะมาเนี่ยดันถูกคุยยี่เนี่ยพี่บีรอจะเลยเลยจะมาตัวจะมาเอาต้องโทรไล่ลูกศิษย์โต้ตัวพี่ตัวลูกศิษย์จะมาอันนี้เลยตัวเลยเนาะอันนี้ตัวเลยพี่มาเจ้าว่าเจ้าตัวเลยคำนี้จะมาเราหนุกกับพาพี่ไปเลยสิจีบ่าวช่างจ้าแต่แม่เนี่ยเป็นลูกจ้า แต่แกเราจะมาดูเป็นพี่แกแล้วเนาะยูมียูดังคุยยันดูตู้เล่ตู้จะมาเล่ตู้ตู้จะมาตู้มาแข่งตู้แข่งไหมถ้าสู้ตู้แข่งเลยแล้วคุณจะมาเอาตู้แก่เลยตู้แก่เลยจะมาไอเนี่ยจะมาคุยยันดูจริงๆเลยอันนี้เลยไม่มาดาวเนี่ยไม่สามนะโอ้ตามยูโอ้แต่ตัวบีแต่ตัวเลยก็มาจะมาดูสิมันเนี่ยยาวสัตว์ตัวเราใช่ตีละปัสการ์ยังจะตั้งมาไม่เนี่ย นี่ฮะเดี๋ยวนี้ฮะเลยยาลูกจะมารวดตัวบีรอบีเลยได้ใช่ไหมไอ้น้ำมาชีเดียวอนุตากะทันได้แต่ส่วนจะมารวดบาปโยเลยจีซังช่างจ้าทำไม่เนี่ย
Kesau cuma tanya mak. Pasal ni le, cuma le memang tu le yang jah. Tu malah cina le ni, cuma malah cina le ni, cuma le tanya orang tanya. Cuma anu le tu apa sih? Labi yo, laba. Nyamai, nyamai lo anu le tu. Tunggu mai, tunggu anji ibu no. Anji anu le tu mula lah tanya mak lo. Bi mak lo, cuma orang ni le ni ke udah. Di lo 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 miam, dan tu kui. Okay, tu le tua, tu kui tu tanya. Kau yang kau dah, dah cuma lo kau nak bayar apa, no kau kau jam jam biro, semua yang kau bawa. Dan tu kau ye ne, obi yang dekai, dan tu kau ye lo ba. Tapi ni ayam apa biro, mula tu mula kau ye biro mula jangan ni, tamu tamu jadi siapa ni? Solo, di lo nengam mula ma, mula ni mula dan tu kau ye, ya le nengam mula ni ya, jauh senja bayar lah, jauh jam apa? Cuma lo, cuma lo mula nengam ma. ไม่เกี่ยวกูละไม่จีบอ่ะจะมาลุกเกี่ยวจ้าบ่เลยเกี่ยวชวนเจ้ามาตั้งลุกยาจ้าเดล่ะจะมาเตียบุกเกี่ยวเดล่ะปะอุ้มมาจีมาจะมาเตะเลยมาเว้ยมูมาเว้ยมูดูสิมาเว้ยมูเกี่ยวเลยล้านลุงเมย์เกี่ยวชวนเจ้าเนี่ยไปเลยลุกตุ๊กเจ้ามาปะกูไม่เอาอีปากมันเนี่ยละเกี่ยวเลยละเกี่ยวมาเลยที่ลุกกดไปจะมาเยอะยิ่งยาเยอะซ่าซ่าเลยอ่ะลุงเจ้าส่งเอาส่งยาลุกไปทาร์เลยนายงามมา ไม่เกี่ยวกูละเกี่ยวเราแต่ไม่เป็นไรเกี่ยวแต่เลยจะมาเกี่ยวชิ้นยังหมดได้จริงๆนะน้อยเสียกันนุ่มเกี่ยวแต่ละแต่ยาวสวยน้อยเสียกันนุ่มเกี่ยวแต่ละแต่มาพบคนน่ะเสียกันนุ่มเกี่ยวแต่ละจะมาลุ่มยามาในงานไหมวะเป็นเราพูดเกี่ยวจ้าแต่เลยเนาะไอ้เราเกี่ยวชิ้นจริงวิริยะยังวิริยะยังเกี่ยวมาละจะมาอีสันเนี่ยก้าวเนี่ยเกี่ยวไหมปีนี้อีสันเนี่ยลูกว่าผู้เอาสมัยเกี่ยวแต่จะมาลุ่มไหนอ่ะ เกี่ยวละไม่จีบอ่ะเกี่ยวเลยรู้ไอ้พี่จังไม่เกี่ยวผู้เสียรู้เลยชิมาบอกน้องแต่เป็นแม่เลี้ยงกันน้องเนี่ยตัวจี๋จะมาติดเสวยจ้ะกบยาชอบชี้เลยว่าตั้งกาละหัวใจดีเห็นตาโบท่านเด็ดๆกบยาเนี่ยบอกเนาะเกี่ยวโยบ้าบ้าไม่อยากเนี่ยสวยเงี้ยดิ ท่านเด็ดมาเนี่ยเจ้าพี่บ้าบ้าตัวทมิ้นเชษฐาจารย์เจ้าโมวันนี้ไปได้ยาสารุ่นที่ไหนตราจีนยี่เกล้าเจ้าจ้าวันนี้อันนี้รู้ไหมเชื่อเกิดออกมาตั้งแต่บุกศิลป์โมเดียงฮากเวสวาเลนน้ำมันละท่านเป็นท่านเล็กท่านเวทีก็ตัวเดียวบางมองเนี่ยมัดจีเอาลอยว่าอยู่ยาสาดีเลยโอ้แลนเซ่แลนเซ่ แล้วเนี่ยสิต้องมาเลวาเรียนมองเนี่ยกูเย่จูเล่ยูเล่ยูเล่ยสังเกตเลยนิ่งอยู่ยี่เนี่ยอัตชิชิเนี่ยจะเนี่ยมองเย่เล่ยี่จะเป็นที่ชีก้าร์กูจะจ่ายเลยอันนี้ตั้งเชื่อส่วนเล่ยี่จะเป็นที่ตรงมาฉันถามว่ามูมีอย่างมีอย่างดีร้องเลยเนี่ยตั้งเชื่อเลยว่าจะมาทำดีเลยมูมีอย่างมีอย่างดีร้องเลยกูโอเคเย่ท้องล้านจีเย่เลย ท้องล้านสระอะคุณดีกับคลีดีหรอไปตีหรอมาเลยท้องล้านเนาะชี้ๆเกิดตรงนั้นหรอยูอาร์เรม่าทำไมสาวลูกศิษย์มองหน้ามาเดี๋ยวนี้กงจูจูไว้เพื่อท้องล้านนี่เนี่ยสาท้องล้านยุ่งอึ้งยุ่งยุ่งเล็บบานหัวมีอีปอนเนาะไอ้เจเรม่าเฮงหัวเล็บกันเล็บมาท่าเฮงสระเลยยำยำหัวโอ้ฉันจะอยู่มาไล่กูจากกูเลยเฮงแบบนี้ไอ้เนี่ยก็ส่งเลยเดี๋ยว ประสงค์จะไปปัจจัยปัจจัยมาจะมาถึงเนี่ยอันนี้มาประสงค์จะเช่าอะไรมันไม่บ้านไหนมันบอกที่ว่ากูช่วยเนี่ยซาเล็กอะไรก็เนาะซาเล็กก็พี่เอาเงี้ยดีมุ่งเงี้ยดีเลยทองเดียวอะไรเนี่ยแล้วยี่จะเป็นดีสระเป็นอะไรได้สักอะไรสระกูว่าตัวมันมันง่ายเอาเชียร์จะง่ายเอาลงอ่ะที่ตัวไอ้เนี่ยมันแล้วกูเสียอยู่แล้วเนี่ยซาจ่าละจะมาลงเนี่ยมาเรียลเป็นเนี่ยอายาไปอ่ะวะเนาะแล้วเนี่ยสระที่นี่กูสร้างเลยตัวดังนั้นเลย ที่อาจจะไปกูเลยสิกูซาเลยเฮียกูไปกูสิตูซาเลยเฮียกูไปกูสิโอ้ที่เข้ามาสู่เชนอ่ะปีโป้ดีปานานเนาะเชื่อเชื่อเกี่ยวกับเอลาวิเลมเชื่อเกี่ยวกับจะเจ้าใจปอมอ๋อเอลาตรงเลยเจ้าจะมาเองจะมาเลยเจ้าจะเลยรับเจ้าเชื่อมือจะมาไปจีรามาเสียฉันตาเนี่ยสั่งเย็นละสั่งน้องสั่งเย็นเสียไปไหมเจ้าเอาเนี่ยจะเด็ดดูสิเลย ฉันตาเป็นแบบเจ้าเอามันยืดเด็ดดูสิเสียฉันตาตาหัวเลยโอ้เจ้าเชื่อมือได้ยังไงเลยยังไงบ่อันนี้เทเรมาเช่นเล็กเนี่ยเจ้าพยายามเสียงเนาะบุตรได้เชื่อป่ะเนาะเจ้าพยายามเสียงอารมณ์ที่ช่วยเล็กที่ดีได้เชื่อป่ะเลยไหมเจ้าเชื่อมือได้ยังไงยี่จีได้ยังไงสิบ่จะมาเรียนเนี่ยสิ
Say Chinese Doshin Mu. Happiness, but no happiness. Chinese Doshin Muha, a Yijiba. Lutia, Kubuam, Boasa, Doro Leve, Etoro Lima, Dodari, Lobari, Mohari, the Menevene. Say Chinese Name in the Yai, but not eat Damoshi like a lot of happiness, but no. Tomorrow Boama, GDB, Yemjimu, Yetida, but no. Cross Domestic Product. Goye. Wunwei po, the wood yap chim wunwei. Cross national products ra, then the below ya wunwei po. I look ye chi the lobe, the Buddha nanga sa below, a sa yoga, a palace ro. Cross national happiness. The muta long, the nanga long saya, Joshua Mu. Tima a sa cha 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 nonga. Yo la wunya, I look dino ya the la, the tima sinan mi, the mi the pivi, the pivi, the yo la w dino ya ba the last ra, the pivi ne ma tima the bong bong bong. เนาะไอ้တော့ပျော်ရွှင်မှုပေါ့เนาะအဲ့ဒီပျော်ရွှင်မှုလေးအကြောင်းကိုကျွန်မပြောချင်ပါတယ်ကျွန်မလည်းပျော်ချင်တယ်အပြည့်အဝပျော်ချင်တယ်ဒီခုကြွားရောက်လာကြတဲ့စစ်ကြီးကစာပေချစ်သူတွေကိုလည်းအပြည့်အဝပျော်စေချင်တယ်အဲ့တော့ပျော်ရွှင်ခြင်းကိုကျွန်တော်တို့တိုင်းဖို့အတွက်ဆိုရင်ဘာနဲ့တိုင်းရမလဲဘူတန်ကတော့ပျော်တယ်တဲ့ဘာကြောင့်ပျော်လဲဆိုတော့ဘူတန်ကလည်းစဉ်းစားကြည့်ဘူတန်ကနိုင်ငံရ
ผู้ใดนายงานหลูอยู่อีกอ่ะคนตะเต้หลอกไปสิเลยสุเว้ยตลอดเต้ล่ะเว้ยเนาะปัดอยู่หลอกก็ไม่เจ๋งเนาะเอออีผู้ใดนายงานหลูนี่เปาะเมเปาะอ่องลูกอซูยะลุกไปไหนเลยสิถ้าหาไม่ยอมจีจาจ้องหลอกไม่ใช่ป่าวเปาะจ้ามาป่ะเนาะตัวปาเปาะเลยสรอกเปาะชิหมู่หลอมหมู่ท่าได้อย่าเลยอายชิเลยไอ้อายมาจ้างน่ะจ้องเนี่ยไอ้หลูนี่โหไอ้เฉ่แล้วดิตั้วจีไล่แต่คาจรอารมณ์ตรุบลောက်อย่าเลยสรอกเปาะชิหมู่มา ตั้งทาร์เรียนอารมณ์ฮะโกกุดอมยาตะเรเนาะโกกุตะโกกุสรอกติ๊ดเนี่ยตรงนี้งาเยียจิไล่ลงชิงเองอกงลงเฉ็ดแหละอกงลงโหจะมาပြောเองเนาะอลุนเปี้ยยี่งวยเสียกองตัวไปเลยมั้ยแต่ใบแม้แหละเฉ็ดแหละตะคู่จิ้งโหอเต้ใส่ไม่ပြောไปเนี่ยเนเนเลยป่ะเนาะเนเนเลยเนเนเลยป่ะပြောจิโหยาเนาะပြောจิจังมาแล้วมาติ psychological well-being ลูกก็ไปสิจำมาหมดสิณีทางก้าวหมดป่ะจำมามาเยล่ะหลุไม่รู้สิจำมาไปเลยณีก้าวล่ะเปลี่ยนชั้นนี่ไปแล้วหลุไม่เห็นณีก้าวมาเลยเปลี่ยนชั้นนี่ไปจำมาหลุผิดอ่ะอะห่าไซโคโลจิคัล well-being อดิเบ้ปอกเลยสิผีผู้สิจำมาหลุเนเน physical ပေါ့เนาะကျမ်းမာနေရောမှာမကစိတ်ကောကျမ်းမာမှာဒီကောင်းတာလေခေါ်တယ်တဲ့เนาะအဲ့တော့စိတ်ကောနေကောင်းရင်လားပေါ့เนาะစိတ်ကောနေကောင်းရင်လားဆိုစိတ်နေကောင်းနေဆိုတာမှာလည်းမျိုးတုံးလို့ရှိတာပေါ့ဒီမှာတော့ကျွန်တော်စီမှာတော့ခင်မစားဘူးဒီမှာတော့ခင်စားတယ်ကောင်ဆယ်လင်းနေเนาะကြောင်းနေကြောင်းနေမှာချစ်သူတွေတမီးစားတယ်ကြောင်းနေကြောင်းနေဒီပကဖြစ်ကြတယ်ငါတို့တော့ကောင်ဆယ်လင်းသွားလိုက်ကြအောင်ဆို ตระบีเลตัวอยู่จ้ะอูซุဆိုလို့ရှင်ไซโคโลจิสต์อยู่ตัวมั้ยตนาอยู่บล่ะเว้ยเตียละเนี่ยละเปียอ่ะจม่าตองมามาหนูပြောดีเลยมาหนูเนี่ยอยู่ตาไซโคโลจิสต์ดิเสียอูอ่องจอตัวไซโคโลจิสต์อะคูตูเป็นเซยูปี้ตัวไปตะเกลุเนี่ยออสเตรเลียแบ็คกราวด์เปียงชุยลาเลยเนี่ยดีมาตาคอนเซลเลอร์เนาะ family counselor ลงมั้ยဆိုလို့ရှင်ငွေအများကြီးရောက်ပါတယ်တနေ့တနေ့ဘူးเนาะရလိုက်မယ် ตนายุเตีย50ဖြစ်ဖြစ်ပေါ့เนาะအဲ့တော့တွေ့ကြည့်တာပါစိတ်ကျမ်းမာခြင်းဟာအရေးကြီးပါလေအဲ့ဒီစိတ်ကကျမတို့ဒီကိုခန္ဓာကျမ်းမာမှာမကစိတ်ပါကျမ်းမာလေဆိုတာစိတ်မှာစိတ်ကစင်ကလေးရောဂါလို့ခေါ်တဲ့စကီโซဖရီးနီးယားမရှိရဒီပရက်ရှင်စိတ်တက်ကြနေတဲ့သူရောဂါမရှိရအဲ့ဒီလိုပဲ hypermania လို့ hypomania လို့လည်းမရှိရစိတ်နဲ့ပတ်သက်တဲ့ယောဂါတွေစိတ်စင်လေးမှ psychological well-being လို့ခေါ်တယ်ဒါလည်းငါဆိုတော့မဟုတ်သေးဘူးကျမတို့မှာကြောက်စိတ်တွေရှိမနေရဘူးမုန်းတီးတဲ့စိတ်တွေလည်းရှိမနေရဘူးတောင်းနေတောင်းနေခါတိမုန်းတီးပြီးတော့လေနာကြီးမှုတွေရှိနေအဲ့ဒါက psychological well-being မဟုတ်ဘူးအဲ့တောင်းနေတောင်းနေမုန်းတီးခြင်းခါတိခြင်းလည်းမရှိအိပ်ရောင်ဝင်ရင်လည်းအေးအေးချမ်းချမ်းဘယ်သူမှတကားလာမခောက်ဘူး
ตะคาตะคาส่วนเองจม้าอเปลี่ยนกว่าถั่วไปเลยตะกาลาเข้ามาอ๋อซวยเยยล่ะดอกเตอร์ดอกเตอร์ส่วนเองง่าค้านญาลาไปแล้วตะกาวเซ็นสิตะลาบ่เนาะจောက်ตาจောက်ตาจม้ารู้ซวยเนี่ยซวยเนี่ยพี่ช้าเลยจม้าผู้สิทธิ์นี่มาတော့อดอเว้ตะกาลาเข้าเมลุไม่ရှိหูตะคาตะคาတော့ရှိတယ်กูไม่อยากลาลากับอะม่าไม่ปี้ได้หูล่ะหึเซนไนโจนี่จม้าว่ากูไนกว่าเซนไนที่ 8 ဖြစ်တယ်เนาะဟိုဆက်လက်ရှက်ပါတယ်ဒါပေမဲ့จม้าอ่ะเปลี่ยนပြီးတော့กุกกุเปลี่ยนပြီးတော့ excuse ပြန်လုပ်လိုက်တာကจม้ารู้ညမာနေမှာ၄နိုင်ဟိုနောက်ကြတယ်လीဒီက၄နိုင်စောတာဟု ဒါကြောင့်မအေးကြီးတာမဟုတ်ပါဘူးဟိုမြမဆန်တော်ချိန်နဲ့အိတ်နေတာမလို့ပါနော်တက္ကသိုလ်ကောက်တောင်ကျမကကြောက်တယ်ဒီအင်စင်းစစ်တဲ့လူတို့ဘာလို့စားလဲပို့ရှိရှိတော့ငါရှိရှိတော့ငါစားမဟုတ်ဘူးနော်လုံခဲ့တဲ့၃နှစ်လောက်ကနော်၃နှစ်လောက်ကဆိုတက္ကသိုလ်ရုံနဲ့မကချင်းအောင်လဲတောင်လှက်ကြည့်တယ်လို့ပြောတယ်ဟိုရုံမရှိပါဘူးတကယ်ပါကျမရဲ့မိတ်ဆွေတွေတကယ်ခံရတာတက္ကသိုလ်ကငါ၁၂
ไอ้ตะกองเส้นฐานะปิดตัวนี้ปิดตัวแล้วจม้าว่าไอ้เอ๋เดี๋ยวตะกองเส้นต่ายกูไม่อยากไม่อยากเอาปลาลงไปเลยสิรอเก๋ทีนี้รอต่ายลงมาไม่อยากไม่อยากหรอกเดี๋ยวตัวโยงอ่ะปิดตัวนี้ซะเอาตัวเด็ดๆคลิปเนี่ยจ้าสิรอตัวเด็ดๆนี่แหละเฉยๆมามากันซูซานเนี่ยไอ้โหลตะกองเส้นสิดไปสิแต่ไงจริงๆหนูไปโหชินเอาเนี่ยพ่อยาพ่ออีนาเนี่ยกินพ่อยาไอ้โหลเนี่ยอ่ะกันซูได้ตัวปาตัวอ่ะเว้ยจม้ากันก้าวมาเลยแต่
ma ba ya lo ai lo jao ni lu tia ma psychological well being ma phit pu sit yo ko ba jam ma ya ma so ro pyo shin mo sa tor tor ro khe yin da no da jao ai lo myo pyo shin mo da ma mo chin chin a mong ma kwa ja lo so yin ho jama lo ngai ngai lo nga phat kya le teng ngai tu tabi jao sa lo tadi ya nyama sa ne pi le lu de ti ma ba Australia mah ni macam ni dia tu dia tinggal bah, ni cara tu baru tengah tu demi sah, baru tu demi bah ni lo senar ni, no? Tengah tu demi jasa, le jasa tuin ke le, niu demi tu a ye ye lah. Nampak sah jang ni bah, a cian cian, a ni a ini terzi macam si, cetam ni si pin, suja ya si ini. Jom ni jom ni, kan mibya ni nyabung nyabah le cia, no mibya kulua kongai le, kulua kongai tu si kongai, a lo tu a suja ni. Piala ni balik lupa lor, ni piala ni balik cerita kau buat lor, tuh sukaun ni jasa ni mana tuh sukaun ni lah. Cincin ni ni ini disi mana sih, ni muda muda mana sih, cetam ni sih cincin ni cuci apa sih, cuma ada sukaun ni tu, tak ah tu boleh jaga ni. Di luar ni boh, ada ni sukaun sih cuma lo, psikologi kau buat ni pun mana, dah nama ni kah, time used, aje aku aje sih sih dong cai, dah jauh sih mulai mampai. Nasib piala piala sekarang sih. Alah, cuma dia cuma kena kena semua khusus yang cuma dia, ia ni mana ni bi, tetapi khusus kau ni si bi, cuma jiu dah la dah la ada, cuma dia, tapi dia mac, si macam, email ni cuma ni pun mac, telefon lama saya pun si jilu sih, ingat clear itu jauh dah, anda sih email pun no, cuma telefon ni ya, cuma tapi email tu mana, tak kau nak oh. Nyama bilum bobo internet kak kau ni dah, cuma lu semua internet kak internet ni pun ni le, ni dalam mana? Tak ku klik lau lagi so, elah ni uli di awal ni bos ni, leah awal ni bos, ay awal ni ban ni lah, cii, kuat kata so A dong H lah, kalau kau dong no, nak ni, ku di mana internet kak, kau so tanya lah. Kalau ni nama cuma pun ni le, cuma ruh Asian ni le, tu bawa kau sana, tu password dia upi thare, cai tu lau download lo, unlimited, ha, jauh dah lama mana, cie, biro download dia lo dia, eh mah email cuma ni perlu, cuma ingat clear ni siapa ni ni nama, bapa ni kau mana, mana ya, kali ni ni silo siapa si pungsi ada banyak bot no, cuma apa itu dia bapa le. Time useful, cuma biar biar boleh. Nanti mili, ni ada mungkin sah sih jenah, mungkin lah. Tuah, lu biar leh sero. Tanda tu kosa, tu berosa, apa kesosa, dalam hukum mudi. Tuah, tiada, dah cuma jenah ni, mungkin lah tu kak, mungkin lah sih dor daya, no? Nanti ejang ni, cuma ni biar, cuma boleh biar biar, cuma malu dia ni dah sih ni, awak mana kan ni ni dia, buat tuah ya, tuah ya.
ตะคาตะคาพอเปียวเว้ตั้วยาสิจม้าเปียนหาขั้นนี่เราจม้าจี้ไปแล้วใส่ไม่กล้าแล้วตะมี้ไอ้เราเราไม่เปียนเนี่ยไอ้เราเราไม่เกษาชื่อบาซิสุดตัวอันเนี้ยเปียวแล้วอะคู่อันเนี้ยสับยาโอเคเลยสิทีเดี๋ยวเราไม่เกษาชื่อจริงๆไม่งลาสิจม้าอะเปียนเนี่ยจ้ะสักคาอะคู่ GNH มา Cross National Happy Business มา Time Use อะเชิงโหดำมุสิสิต้องชาเจหาเลยเปียวชื่อมุอึดเลย ตบ้าไปเลยสิหรอฮะแต่สุดท้ายตัวเล็กตัวนี้บีบอ่ะเนาะเราเจอเชื่อมือไปดูตัวตัวใหญ่เลยสิหรอเชื่อมือเจอสิสิต้องชาลุ่ยสิดีลูกฮะสิเชื่อมือเราไปเชื่อมือเจอสิต้องชาไหมนักล็อกกันมากุ๊กเกะเบี้ยหาอะไรจีจงเลยเบี้ยหาอะไรไม่จีบเลยเบี้ยหาว่าจะมาลุ่ยลุ่ยทารุ่ยยากเลยเบี้ยหาว่าลุ่ยทารุ่ยยากเลยสิก็สิจะมาเนี้ยสิเดียร์มีอารมณ์ดีบีบีไม่ลุ่ยไหนมี อารมณ์ฮะตัวเนี่ยตัวไพรอริตี้เป็นอย่างไรก่อนเนาะเอร่าเดียวเลยไทม์ยูสก์ย่อท่าไปเลยอุปมาบอกจะมาดูเจนนี่จังสุขนาดขนาดมีหลังมีหลังเนี่ยขามาจะมาเอาไปสูงเนี่ยเดียวเลยนี่มีหลังเนี่ยขามาเบี้ยหาวิวามาเลยมีหลังเนี่ยจะมาดูเป็นอะไรมามีหลังจีเรียนเนี่ยยังเกี่ยวอะไรไหมอุปมาให้สูงเลยเนาะมัวเนี่ยตาเนี่ยละตัวเอลูกเกี่ยวอะไรไหมสูงเบี้ยหาวเต็มมาเลยเต็มจะนานี่อะไรยังไงบอกมากงูดาเต็มเอ แค่เซ็คลีเลเตจิเมสเวชูลีเลเตจิเมบานยาบานยาบอกดับบลูลีเลเตจิเมมีท่าสุดด้วยกบวัดไปหาเยจิโซเลยอะไรอันนี้สมเพียรท่าไอ้ลูกสมเพียรปีเดียวเขามาเราอันนี้นะตัดดีเลี้ยงเนี่ยท่าดามะกุโรเจเนหาวยามะมุโรเชโนดามะเปียเล็บเปียลาโรเลมียาวจิมะเปียจิมะอันนี้สมมาลิชีนะไทม์ยูสบอกไทม์ยูสกุมันมันกังอาต้องชาใจจิมะลูกสิบตัวชุนเชนยิมมาเลยจานับแบบเนี่ยพอเนาะ นอกจากคุณอะนับแบบโตจะรอ community vitality รวมย่อไปอังกฤษรู้ community vitality ส่วนจะมารวมเนี่ยมาลุยส่วนน้อยลุงมุ่งแต่งไว้ก็แต่งไว้เนี่ยมาเชื่อมันรู้ทางหัวเนาะจะมาเลยปาร์ตี้นั้นตัวนี้เนี่ยใช้เมนูเหมือนชิดเดลิซาร์ใช้โซจิวชิดเดลิซาร์จีนูเรียบลาวเปียเปียเปียจะมาอย่างอังกฤษสากันเนี่ยมาลุยจะนั่งกันตัวนี้มันเราเต็มที่ขึ้นมา จะมาตีตลอดเลยจะมาเปรียบเปรียบสิคอมมูนิตี้ไฟเดลิตี้จำเนี่ยจำเนี่ยแต่ยังไงเนี่ยมาคุณจะมารู้เนี่ยมาในงานนี้พาลาเลยจะมารู้เตี้ยมาจะมารู้มโนมาตรงอย่างนี้เตี้ยมาที่จะคุยเรื่องมาขันใจเอาพระเจ้าเลยสิโรจะมารู้จูซูเรตุลีจูซูเรตุลีคิมเมนเนตุลีอันนี้เนี่ยลาลาดุยเกเรมโนมาเรตุลีจะมารู้จะข้ามมาดุยบุบเอาคุณมีอ่ะปาดมาจะมารู้ยาวเดย์ตุ้มยูตุ้มยิงเงย จะมาดูเลยนุ้ยทวีสานี่มาเรียนรู้เสียสนาเอร่าตัชช่าคอมมูนิตี้ตัชช่าในงานจ้าตาดีคอมมูนิตี้เนี่ยตัวนี้จะบอกกังจาวันนี้นุ้ยทวีจ้าวันนี้แต่มันจะมาเรียนมาเรียนนุ้ยทวีมือเราในงานจ้าตามันมีบุญเราจะมาเจอเยาวันคอมมูนิตี้จะมาเรียนคอมมูนิตี้ฮะนี่นะเสียตังนุ้ยทานี่ละเราไอ้คอมมูนิตี้ฮะจะมาเรียนเจ้าเชื่อมือดูว่าหน้าจีอุตส่าห์เป็นไงมาเลยเรา ไอ้คอมมูนิตี้เนี่ยบัดเดิลจะมาลุ่มยากเลยกับยาทุกสิ่งแต่ไม่จะมาลุ่มยากจะมาชอบยาวยาสิเนาะไอ้เราอะเป็นเนี่ยเราชีเลยแต่ไม่ยมยันเลยชอบยาวไหมเนาะตัวจะมาลุ่มลอยซ่าเลยกับยาชาจีเลยง่ายชีเลยนี่จะเนี่ยจะเป็นตัวเองสุดสุดมันลุ่มยาวตาลีก่อนเนาะจะให้โซจีจะมาลุ่มเอซ่าจีนูโกเกียเลย ก็ยังใช่ไอ้ลูกเอ๋นอกจากเดียวชีดีเลยใช้จีเต็มมือเต็มมือค่ะก็คือส่วนใหญ่ตัวบาดีลูกอยู่ตาปีก็ลูกจะจับจะมาใช้อุจมูกเนี่ยพอเจอเวรีมันจะขนาดไหนดูไปจะมาลูกเลยตาตมีลูกตัวรู้กูลิลิซ่าซ่าจะมาลูกชุดที่ชิคกี้พายเลยก็ยังใช่แต่เป็นแม่เลยตัวอยู่ลิลิซ่าซ่าเดียวแต่ตัวยี่เลยก็ยังลิลิอะไรจีเลยก็ยังลิลิอย่างนี้จีเลยเอ๋ เจ้าเนี่ยเจ้าเนี่ยโอ้สิ่งนี้ยังมุ่งเจ้าเนี่ยเจ้าเนี่ยยังเป็นคนยังมุ่งนุ้ยเรียนมุ่งใช้เหตุใดเรามาใช้ผ่านไอ้กบยานี่จะบอกจะมาเยียวยาจะมาตัวเองเขาสิงอ่ะอีเจเนี่ยอีวงเจเนี่ยงานรบปีดีโอ้สิวันเดนโรบัตเดนเนี่ยลูกมาตาเมงลาเรนซานามีดูพอมีดูเนี่ยจะมาดูในงานเขาเด็ก โอ้สิวันนั้นป้าไปลูลูเลี้ยลูกเด็กสาวโอ้สิเลี้ยลูกแบบนี้เนี่ยลูกแบบนี้เนี่ยไม่ได้ช่วยตะขาตะขาเสือจะมาลูกสิมาสีโรอากาศอันบาลังตีเลยจะมาลูกยืนในน้ำมาลูเลี้ยปีจ่ายเลยสุดเชี่ยสีโรอากาศสีโอชิอันวันจีบงจันโยเนวุฒาเดียวกับสีโรสีโรตะเชี่ยสีโรตีไล่เด็ดดีดีข้างซ้ายเจ้ไอ้หน้าทองจีสามาสีโรเอ
กีดากันยังไงนะเด้งเงินเนี่ยเด้งเงินเนี่ยโอ้จมารู้เย่ชีพเป็นยังไงเด็ดเด็ดตรงนั้นที่แกได้สีโรจีบอกเนาะอันนี้สีโรจีเอ็กก้าน่าวุ้นแค่เอ็กก้าสักสีเดียดที่ลูเรียนเพียงลาซองเลยมาเมียนั้นไหมถ้าใครใครสรุปเสียงโอ้ลูเสียงลูมาเนี่ยดูดูเบี้ยนี่เป็นจริงหรือยังบอกลูเสียงลูมาอย่างนี้อันนี้จีเป ก็เราเวรีเนี่ยแต่สิอยู่แต่ข้าราชการที่มาลูกเป็นมาด้วยอะไรส่วนมากนั่นเรียกว่ามาด้วยอะไรอเมริกาบูราเป็นมาด้วยอะไรสกายเป็นกูกำมือเราพี่เราจะมาลูกต้อนคุยสิแล้วมาลูมิงลาซังลูบอกเนาะลูดานันจะมาลูจีบีเราเนี่ยนู้นลูไม่สมเอาเอร่าจะมาลูยังมาในงานเยอะแต่แกตบ่าวว่าเออเอริคุยในทีเลวตัวเท็ดจัดฮาระตัวเจ้าละเอลูมิงลาลูมิงลาเนี่ยมากล่าวเนาะมาตาอัตุบะ อัตุบะมาตรงมาที่เรามาหกอัตุบะใช่หรือไม่จำว่าอัตุบะเนี่ยสีอะไรไล่ปูเรตุเรียกเนาะตัวเนี่ยตัวเรตุเรียกน้องส่งขี้สุดเลยไล่ปูเรตุเรียกไอ้ลูกไล่ปูเรียกเข้ามาจำว่าเราเย็นนั่งเจ้ามาเราโอ้ก้าเนี่ยมันตัวอุ้งจำว่าเราสีมาค่ะท่านเสียชีวิตไอ้ท่านเสียเนี่ยเสียอันนี้ดูเลี้ยงน้าอยากบอกเนาะเสียอยากเราเล็บเช่นไหนนะหมดท่านเปลี่ยนเจสซี่เลยเนี่ยปูนี่เลยเนี่ยตีลาชินเลยเนี่ยเสียอันนี้ตัวอะไรเข้ามาเนาะการน
ดูเลยจ้าสวยจมารู้ยินเลยดังมันชีไอ้เราเตรียมสร้างสวยเช่นไอ้ร้านเนี่ยมันเก่าที่ใช้หน้าปลาอะไรดีไอ้ใช้หมูใช้ดองใช้ดองขัดเองหมดตัวไอ้ใช้เนี่ยสิเราไม่ต้องพูดเรื่องยามมาดองมาเนี่ยใช้ใช้ที่ตั้งตั้งวงเนี่ยโบราณนับไปแล้วจมารู้ไล่พูดเรื่องตัวเองโว้เนี่ยโว้เป็นลูกยอมเลยสิจริงรู้ ทำไมไม่ดีเพราะว่าอัดเว็บบอลเนาะน้องส่งคืออัดเว็บบอลแต่ยาบุตั้งวิกายาบุอัดเว็บบอลเลยแต่ยาทำไมเนี่ยนักการเงินจะเชื่อสูบไปดีนะทำไมเราเย็นนั่งมาเราอารมณ์นั่นไม่จีเลยอสุรมหบุติทำไมเราไปตามมาไม่รู้ตัวมีไปทำไมตัวตาเล็กกองตาเล็กกองเนี่ยตัวเอ็ดตังกว่าคือยูนาตานี่เนี่ยสุรจำไม่รู้อัดเว็บเช่นนี้หัวจุยอะไร แต่แม่อันนี้มือจุยอะไรจีมาที่อับปูตัวหน้าอยู่ไรตาหน้าอยู่บีเดน่าบุตาบัตรทาวาโรโน่ปีเย่ฮีคุยไปโยกโตโคอับปีเย่ฮีตั้งไปโยกโตโคชิคเก้นตุเน่กวยอะไรฮะเลยโตคาที่รู้เป็นไม่ใช่มันเนี่ยแต่เนี่ยป้องอะไรโตคาสักทีที่ยาวที่ตัวน่าสีเอ้าตัวอันนี้มันโตโตจะคู่ปะเนาะอับปีน่าโตโลกพอไปเลยอันนี้ใบน่าโตโตตัวเยอะจ้ะยุติกรรมมาปาลีจีโยดามหกุนแล้วการนี้เป็นจระ เนี่ยมาลุนนิตยาดีกว่าเทพีโรเชียปาลีเนี่ยแล้วก็นิตยาเนี่ยตัวเอวีโรไอ้ลุงยังอัตวัตคุชาตาวิสุยน้ำมาจมารุปีน้าเนี่ยชาตาวิสุยจมาท้าปีไทยวีโรน้าทองนี่เลยน้าทองอะไรตั้งอ่ะเย็นเนี่ยมาลุไล่โซวีโรโอตัวอะไรตัวเดียวกับเราตัววีโปทำไมเจ้าเนี่ยตัวเลยฮะที่ดูข่าวที่รู้ได้มันเนี่ยเว้ยเนี่ยกูกูเปลี่ยนพิธียังมาไม่รู้ที่ยังมามาเลยสิโร งานเล็กแต่เชียงยันจ่ายที่รวยตัวห้ามมาบ้านล่าสุดนะเนี่ยมันจะเอาไม่อย่างนี้ไอ้เราตัวไอ้ลูกกบยาดีเนี่ยจะมาอย่างตลอดจะมาอย่างหยุดอย่างไหนเนาะจ้าอ้าเมียกับเราที่พ่อมันทำไปเนี่ยชิดตัวเนี่ยคุยคุยยังจริงชิดเจตัวเนี่ยคุยคุยยังร้านมาชิดเจตัวเนี่ยป้าวร้านทารีกงลุงหันจะมาลูกลูกเล่ากามันจงอะไรจีเลวเนาะไอ้เราเปลี่ยนไปแล้วแต่ที่เดียร์เสียงก็มีเนี่ยที่ไปเดินเลยที่จำเยอะจริงลูก จำรู้เหี้ยก็มีเนี่ยที่หาอะไรรู้จำไม่จำเลยสานาเท่าท้าสานี่จำเนี่ยจำเนี่ยจ้ากันไปจ่ายสุดละตัวปีเหี้ยเนาะจำอะไรเลยรู้ไม่ยากเท่าเลยจำกูรู้กูรักแกเลยเต็มยามอ๋อยากไปปลาลูกเอลูกไม่ยากสุดท้ายชิสยากองโตกับยามหกุลิใช้ไม่ตัวเหี้ยกับยามยูสุดจำรู้รู้ยามมาก่อนเนาะปีเหี้ยชิคเก้นสโตเม่มาเคยเอาสวยเจนนาชิอาวาโต มันน่าเบื่อปีเปลี่ยนรอยจีเลี้ยงยิ่งอาทิตย์กว่าจ้าอยากรอยชวนเบี้ยวสิ่งนั้นลงลูกจะตะเพียดีเพราะว่ามาเคว้งหูเสวยลังงานนี้จะดีชิสยามันน้ำยาชิตุรีอันนั้นดารุเนนานาบ่าวอยากจะว่าเปลี่ยนชีวิตตัวอยู่นานาควาตะบายวาดู
We swatching pair, a single little pin, shingle, quare, gentil, like all. That do giant or jamal, do that dressing. Do yet, Dana, Kayuna, Dalio, Jamal, do lit, tuna men, made by two robber and let the tuna. A long go at Angana, and at the minute, my giant. You never so be dead like the chain emma, on my rope, Patricia, my last, and at Duama, to so let them. No, now some way to a jamal. The main menu of Nijas at the time, the Peludiolis or me, Miss Raleigh, Sia, Junior, me, Mohokuno, Jasia, Mil, the Dia, Nilolo, my Mil, the Dia, the Mil of Yom, Miss Raleigh, or Palilu, Miss Ran, not answer, they never, no, Palilu, tomorrow Palilu, but they are out, tomorrow see John and Peter, like a remedy, Palilu, say when Sally, that down, and then I'm a teacher, who cooked Massa, she had a man, but I don't want to matter, no? Me young and the Pia Yashilado, nah, and not the dotty Meluela, Mashanga, Melunza, Nanji Varga, who ye a bayna, neonyava, peniama, chain come up yet. This is a kita, but the teaching chain yet that win ye, singing though that I'll meet a e. Tatamaru, I do. ဒီကွန်မြူနတီဖိုက်တာလတီလေးကိုကျမတို့နေကြည့်အတူမှခြားတဲ့ခေါ်မှာကျမအတူပါရှိဖြစ်ခဲ့ကျမတို့ပေးမှာကျမတို့အပူကိုဆွဲပြီးယူထားပေးမယ်သူအများကြီးရှိတယ်เนาะအဲ့တော့အဲ့လိုမျိုးကတခြားနိုင်ငံမှာတွေ့ကြည့်ပါပန်းလေးတစ်ဝက်လာခြားမယ်လေအတူပါမှာเนาะကျမတေးရင်ကျမရဲ့အကောင့်လေးပေးမှာကြောက်ခဲလေးတစ်လုံးလာခြားမယ်ရေလေးတစ်စုပ်လာခြားမယ်ပြီးပြီထားပခဲ့မယ် အဲ့လေလိုဝေးဝလာမှာပေါ့နော်ဒါပေမဲ့ကျမတို့စီမှာကအဲ့ဒီလိုအလူမင်္ဂလာမှာလဲဒီလိုပဲမသားမှာလဲဒီလိုပဲဆရာဦးတင်မူကအဲ့ဒါကိုရုပ်ပြထားတာပါအဲ့တော့ကျမစက်ဖတ်မယ်နော်အလူမသားမင်္ဂလာတွင်စာနာမြည်သူဖောမြည်သူနဲ့တရက်တရွာဧတောင်လာရင်ကိုရဆင်းလိတ်တင်ဖြာလိတ်နဲ့ကုန်းခင်စင်းတဲ့ခရီးထွက်ရင်ထညက်ဖြူစုပ်ရေတမုတ်နဲ့ ကုသိုလ်ဝေစုကျေးဇူးထုရင်တာတို့ကောင်းစွာနှုတ်ချွန်များနဲ့ကျမတို့ကုသိုလ်ရဲ့ဝေတယ်ဆိုရင်အမြဝေရင်တာတို့ခေါ်ရတဲ့အမျိုးကျမတို့ကလေနော်ခြားလူတွေကကိုကောင်းမှုကုသိုလ်ဘယ်တော့မှအမြမဝေဘူးကျမတို့မြန်မာလူမျိုးတွေကအမြဝေတယ်အဲ့လိုအမြဝေတဲ့ခါမှာထပ်တူထပ်မြကိုပြုတ်တဲ့မြကုသိုလ်အဝဝထပ်တူထပ်မြရတာအဲ့တော့အဲ့ဒါကကျမတို့ရဲ့ကောင်းသော အကျင့်စရိုက်ပေါ့နော်ကုသိုလ်ပေးစုကျေးဇူးထူရင်တာတို့ကောင်းစွာနှုတ်ချွန်ရမယ်ခရီးတောင်ကိုလက်ညောင်းပြီးထနှောင်းပြီးလို့ဇရက်အုံနဲ့မောင်မေခွန်းစပျော်လိုကြရင်ချွေလာတာတာစကထားနဲ့ကျမတို့ခင်မာတော့စကထားမရှိတော့ဘူးရှင်းရှင်းခေတ္တကစကထားတွေဖွက်ကြတယ်ကြောင်းနဲ့ကြောင်းနဲ့လူပြိုလက်အပြိုလက်ပေါ့နော်လာတယ်ဆိုလို့ရှိရင်စကားတွေကတိတ်ပြီးတော့ဟိုကျမတို့ခေတ္တလို့ဟိုတုံးလိုက်တက်လိုက်
Hello, Sheila, tapi lo sih, woi jangan bapci lese, ni uang aje lese, no? Paman sayang. Tapi le, jilu esle sambil objo aje. Sekarang tak kuat esle, ada eri lomwe. Cuma lo ngengeng uang sekarang hari jang mantinya aje. Bama, alu di jalan ni, pale, terain tungtak kaya pak. เป็นนักยิงการีแต่ท้ายตรงจากการยานท่าเรือนักยิงการปอดตรงจะร้ายเลือดร้ายจุดนี้จะร้ายหมดเนาะไอ้ลาบาเล่รู้สึกหรอจะมาดูซาเรมาเลตียันองดีเลยองดีก็เพื่อเลือดขาดจะรอจะร้ายงานตรงจากกูท่ารุนเรือดาบ่เนาะท้อคิดสวยหุ่ยเยอะกว่าจุท้อคิดสวยหุ่ยเยอะกว่าจุเรามาจะมาแม่มาใหญ่ใหญ่เลยเนื้อชิ้นช้าก็เนื้อเล็กเนื้อเสือกว่าจุเรามาหมาวเนี่ยตีดีเนี่ยหมาวงะกูเย็นหนังเนี่ยจุเรตอนไหนจะมาตีดีอ่ะ อ่ะสวยอย่างนี้ใช่เดียวกันตรงนี้ตัวจริงชิดใจตัวจริงสกัดเอาไปจ่ายก่อนเนาะเดี๋ยวเรียกใครจะตัวสกัดเอาไปจ่ายติดชิดใจก็งานเลยสกัดเอาไปจ่ายเลยไอ้ดอกเข็มสวยกูอยากไปดูเรื่องมันเปลี่ยนไปหรอแต่จะมาเรื่อยจริงจริงหูบ่เนาะมาเรื่อยแต่ยังไงเนี่ยชิ้นแต่หูที่ที่มันเปลี่ยนจริงจริงเลยอะไรค่ะมันจะมาเปลี่ยนมาทายอ๋อมาจ่ายลูกเสียเลยสกัดทางงานเพื่อนไม่บ่เนาะเดี๋ยวเงี้ยเยอะๆสิรอ จังมันตีเลยสกัดทาสาไปลูกไปอะไรจังมันตีอะไรเราดูแลตีมาว่าดูแลกูรวยจังกาโอ้เนาะแต่เมื่อจังมันตีเลยสกัดทาเลยดิตีเลยขาจ้าฮะเก้าเงี้ยสุดจะมันสกัดทาต้องเลี้ยงดูแลกูชายแต่เช่นยังใจจังค่อยๆอย่างจงมันลาบ่เนาะแต่เมื่อเลยการสู้เลยจงเมา
ကိုနဲ့တူပါလာတယ်အဲဆင်းသားကြည့်လေယူစာယူရစာတိတ်ပေါ့နော်ကျမတွေ့ကြည့်တာယူလို့ရရင်ယူလာမှာပေါ့ပေါ့နော်ယူလို့ရရင်ယူလာခဲ့မှာပေါ့ယူမရမှာတော့ထားပခဲ့ရမှာပေါ့ဘာလို့ဒါကြီးကကြောင်းညာနေပေါ့အဲ့ကျတဲ့မှာတီးလေးရနေပြီးတော့ကျတော့ဟိုဟွက်တာကိုရဲနာမဟုတ်ပတ်တာနော်ထင်တော်မယ်ကိုရဲနာကတီးလေးဖွက်တာလားမမှတ်မိတော့ပါဘူးကျမအရန်တော့ကြတယ်တော့ ဆမတော့ကေဆွေကလည်းစာရေးကောင်းကောင်းနဲ့ရေးထားတာတော်တော်နဲ့အပြေကိုမရဘူးကျမအပြေကိုသိကျင်တာလားတော်တော်နဲ့အပြေကိုမရဘူးကျမအပြေကိုသိကျင်တာလားဟုတ်ကျမသိတော့ကြတာဘူးယူလို့ရရင်ထားပြခဲ့ရတယ်ယူလို့မရရင်ကိုနဲ့တူအိမ်မှာပါလာတယ်ဟာဒါကတော့တော်တော်ကိုဟိုစန့်ကျင်ဘက်ပဲပေါ့နော်အဲ့တော့သူလည်းနောက်ဆုံးဖွက်တဲ့သူကနိုင်သွားတယ်အဖွက်ခံရတယ်မသိဘူးလေအရှုံးပေးပလားအရှုံးပေးပြီပန်းပေးပလားအဲ
ท่าแกอย่างเงี้ยยูโรไม่อย่างเงี้ยเตล่าเลยสระเอ้ยสู้ยูร่าสู้สู้สู้เอ้ยสู้เออมาอ๋อเขาด่าอ๋อสู้สู้วิสุยจะมาจะมาสู้สู้วิท่าว่าหรอจะมาโน่เลยไหมโน่ยูโรย่าเงี้ยดิสู้เตมลาโร่ก็ทับแกมาบอกยูโรไม่อยากวิสุยเนาะไอ้สู้หายจะมาไอ้จีอังปาลามาบอกเช่าท่อเนี่ยท่อเนี่ยอ๋อเตะหัวปาลาฮ่าใจกว่าวิจะมาเลยไอ้ใจพ่อยังเงี้ย ชีราชีราแต่เป็นแม่เลยชีตายยี่แกอะไรคุณอะไรจะมาจีนเนี่ยตัวดีจะมามาพ่อยอะไรสักกระเท้าคุณจีมาพ่อยอะไรอย่างนี้สิหรอจะซูมยังไงจะมาเนี่ยแต่ก็จะมาเนี่ยใส่ชีตาหูบ่เนาะชูโรยังเนี่ยเอาเนี่ยเอาใช่เนี่ยใจยังไงใช่ดีละคุณอะไรจะมาแต่งงานสักงานเนี่ยใช่ดีละเนาะสำหรับดาราคุณยูนิตี้ไฟเดลตี้บ่เนาะดาราจะมาโรยเอ้โหจะมาโรยเอ็ดเจ้าชิมู ร้องมือนี่ยากเลยแล้วจำเป็นเลยน้องจำเป็นเลยอ่ะพาเลยสุดหรอกกาชาอารมณ์ที่บ้านยินเจมูจะมาโรยยินเจมูเนาะจะมาโรยยินเจมูจังหวะจะมาโรยยายไม่เบียวบ่าวยินเจมูจังหวะเสียจิ้งหนูยายเบียวเลยไม่รู้ทำไมจะมาโรยยินเจมูฮะแต่ชาติเลยยินเจมูชาติเลยมาเลยยินเจมูเสียไหมจะมาโรยยินเจมูอ่ะที่ดันจะมาโรยยินเจมูอ่ะ ช่วยจะโกงจะมาดูเย็นเจมูเลยมาช่วยจะโกงปิดตุกะช่วยจะโกงจะมาเทจะมาเลยปะกันอันนั้นจ้าช่วยซีโกงจะมาดูเย็นเจมูปิดตุกะเย็นเจมูเลยมากีดาปามเองซาเปปามเองอะไรรู้ไหมปิดตุกะปามเองอันนี้ไอ้ปอนอ่ะแล้วที่เล่นผู้เก่งยาติปามเองจะมาดูว่าปั้นเส้นยูซาชิยังลาเนาะแล้วไอ้เย็นเจมูเลยเย็นเจมูเลยช่วยจะโกงส่วนเย็นจะมาดู ใช้สวดจีนี่แกพูดเลยพูดตอนนี้อาจจะมองดูมาดูเลยสักห้าสิบวิจารณ์ดีเลยใช้สวดจีนี่พูดสวดเชียบยาตัวเนี่ยช่วยกงเนี่ยขนาดหูด้วยน้ำหูช่วยว่าหูปอนอ่ะช่วยจีกงเนี่ยง่ายมีรสจัดนะกับยาลีดีตัวช่วยกงเนี่ยปัตเตอร์สังมาลีดีเลยยี่มาเลยช่วยกงเนี่ยปัตเตอร์พี่เราจะมาอย่างกูมาเนี่ยนะแต่การุ่งอ่ะใส่สากลตัวใหญ่บุ๋ยมีอย่างกงงูใจเด็ดจะมาอู้ยินดี ยังงงงใจเด็ดจะมาดูยินดีรู้สาธิยาเลยไอ้คำมาจะมาดูยินดีรู้สายสากลนี่เชียร์เราเราจะมาดูมียังงงงใจอยากจะจ้องยิ้มยังเป็นที่สาจะมาดูเต้นในคำมายังงงงไม่ใจอยากจะจ้องยิ้มบอกน้องไอ้เราจีบ้าสก็จะมาพามาไม่เส้นสามียังงงงจะมาไม่ใจเด็ดชัดเจนเลยสิ่งละบอกแต่เป็นไม่ใจเด็ดชัดเจนเลยไม่ได้เลยไอ้ที่มันไม่ติดการเราช่วยกงไหม ช่วยกงหัวชิ้นซอฟต์หูเปลี่ยนมาจีอะเตะเกลือดูเจอเลยชาเชี่ยวหลามติ๋งเนาะอ๋อวันต่อไปเลยช่วยกงหัวเตะเกลือมาอันนี้ต้องมีเปลี่ยนมาเพียงเดียวทำไมปะรอการเช้าและทำไมปะรอแล้วนั่นเป็นลิ้นเนาะเชิงงานไม่ยากเราเชิงงานไม่ยากเราบุษรอเราทับเบี้ยวออกมากะเราทำงานเจ๋งเลยท้าวรอจะมาดูยังดี
psychological well-being. Number 1, time use. Number 2, community vitality. Number 3, culture. อารมณ์ไม่ติไม่ผิดอารมณ์สิ้นซ้าได้แต่มาปาบาเลยเนี่ยจำมาหมดสรุปสิจำมารู้กูขนาดจำมาเนี่ยมาเจอชวนเลยมาสิฉันน่ะกูจำมาสาดิสกาลาเราเนาะแฮดปอเนาะจำมาหมดเนาะอารมณ์จะประมาณลาบาเลยจำมาจริงๆเล็ดบาเลยสิจำมาจริงๆเท่าไหร่เนี่ยแล้วจำมารู้ยังมาในงานอะไรเนี่ยเดียร์ลุยเนี่ยจำมาอีสิสต์บาร์เรียบลูกเคยเปียนเลยเดียร์ลุยที่สุดเข้ามาบ้านเนาะจำมาเปียบยาจำลูกบ้าง ที่อะไรเนี่ยจะมาอีสิ่งนี้ก็ติดกูเก่าหน้าไปจะมาลงจะมาในงานมาเราจะมาอีสิ่งนี้ก็ติดกูเก่ามากมาเต็มเต็มแม่เนี่ยเต็มตัวเลยภาษาลิมจะท่อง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 จะจะโตแล้วจะโตแล้วเนาะอันนั้นเราคลีมามาสีลูกมาเต็มเต็มแม่เต็มตัวเลยคลีจะมาลงจะมาในงานมาหน้าจีบอ่ะสำหรับจะมาอีเนี่ยเป็นเต็มเยอะเชื่อมูดเต็มโจทย์อะไรจะมาอีเนี่ยไปเลยถ้าว่าเราจะมาอีเนี่ยจะมาโจ้ไล่ปะไหมนับถือว่าเราไม่เต็มเลยอ่ะปีนี้ เนาะนั่นหมายความว่าปีนี้ปีนี้ค่ะเลยลูกเดียวเหยียบเยาว์เชื่อมูลูดซื้อเหยียบเพราะว่าเยาว์เชื่อมูยามยามรวมมูทาราเลยแล้วปีนี้เนี่ยเป็นแต่ยังจะมาพูดเนี่ยต้องมาเจาะเก็บมีแต่ทำไมจะมารวมจะมาในงานปีนี้มาหูเอาเอาน้าเรามาชี้จะมารวมปีนี้จะรวมยามมาในทางเศรษฐีในทางเศรษฐีปอในทางเศรษฐีปอเนาะในทางเศรษฐีมาเราเปียงเล่นลาบีลูกเยอะจ้าลาเลยไอ้ยานี่เดือดพี่เป็นในปีนี้สิ่งที่ผมยามบีเปียงเมื่อสิ่งนี้ในทางเศรษฐีเนี่ยเศรษฐี
ပါပဲဖြစ်ဖြစ်ကျမတို့ကျမ်းမာဘူးကျမတို့ပျော်ရွှင်ဖို့ပညာရရတယ်အများကြီးအရေးကြီးတယ်အခုမြန်မာနိုင်ငံမှာကလေးတွေအကုန်လုံးကျောင်းတက်နေတယ်လို့မထင်ပါနဲ့ကလေး၃ယောက်မှာ၁ယောက်ကကျောင်းမနေရဘူးကျောင်းမနေရဘူးဆိုတာတော့ကျောင်းနေပြီးတော့နှစ်တန်း၃တန်းရောက်ပြီးထွက်လိုက်တာမဟုတ်ဘူးကျောင်းလုံးဝကိုမနေဘူးလား၃ယောက်မှ၁ယောက်၃ယောက်မှ၂ယောက်ကတော့ကျောင်းနေတယ်ဒီကြားထဲကနေအဲ၃ယော
ตัวเนี่ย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 เนี
ไอ้กอนี่มันจูบีเลยไอ้กอร้องนี่กอช้างนี่มันทุ่นี่อะไรมันพัดนี่อะไรคลีนี่แต่ฉันนี่กูนึกเสียงเนี่ยรอปีนายีจังหวะนู้นเจ้าชิมบดเรื่องเยจีตัวปีนายีเนาะรอเราตัวนั้นแบบชอบทาวาเลยเราแค่ต้องกูจังนี่เลยเราแค่ต้องกูมานั้นมาคงงานรอแต่บ่าวป่าวจริงเนี่ย environment ป่ะเนาะแต่บ่าวป่าวจริงสุดเลยเนี่ยมาจังหวะ ecological footprint สุดานี่โอ้เน้นๆเลยเจ้าจังหวะဒီအလူတွေဟာကျမတို့မြန်မာနိုင်ငံမှာ ecological footprint ဂေဟခြေရာလို့ပြောရင်တိမတိတဲ့လူများပါလိမ့်မယ်ဒီမှာတော့ ecological footprint ကိုပြကြလိမ့်မယ်လူတယောက်ရဲ့ဂေဟခြေရာသူတို့ရှိရမလားကာဗွန်ခြေရာလို့ water footprint လို့ကာဗွန် footprint လို့ကိုယ်ကြောင့်မနေ့ဘိုးလင်းကနေညတီအောင်ကျမတယောက်တည်းရဲ့လှုပ်ရှားမှုတွေကြောင့်သုံးဆမှုတွေကြောင့်ကာဗွန်ဘလောက်ပုံသွားပြီလဲအဲ့ဒီလိုပဲကျမမနေ့ကနေစပြီးညအတီနေတာကျမနေတဲ့အိမ်ကျမမောင်းတဲ့ကားကျမစားတဲ့အစာအတောက်ကျမဝတ်တဲ့အဝတ်အစားအားလုံးရဲ့ခြေရာပေါ့ကျမညနာ30ရင်အိမ်ကြီးနဲ့ဒီမှာဒါဆိုရင်ကျမအတွက်ကြီးတယ်ပတ်မှာမဲဘန်းမှာစစ်လီမှာချောင်းဝိုင်းကြီးရအကျဉ်းကြီးကိုကျမတို့မြန်မာနိုင်ငံမှာအဲ့လောက်လောက်ချောင်းဝိုင်းတော်တော်ရှားတယ်ဒီမှာတော့ကျမထင်တယ်လေပေ80ပေ100ပတ်လည်တော့ရှိလိမ့်မယ်အဲ့ဒါဆိုရင်ဒါဟာ ecological footprint ကြီးတယ်ကျမတို့ကျမ ecological footprint တော်တော်သေးတယ်ဘာကြောင့်လဲသိလားကျမနေတာတိုက်ခန်းလေတိုက်ခန်းက6ထပ်ရှိတယ်6ထပ်မှာ25ပေ100ဟိုဘက်ခန်းကဒီဘက်ခန်းက25ပေနောက်ဘက်ကိုပေ50ဟုတ်ကျမရဲ့အခန်းကဘဲဘဲချမ်းတချမ်းလေးဖြစ်တဲ့အတွက်12ပေခွဲပေ50အဲ12ပေခွဲကို50နဲ့တောက်လိုက်ရင်12,560ပေ6ကပတ်ဝန်းကျင်မှာကျမနေတာအဲ့တော့အဲ့ဒါဆိုရင်ကျမရဲ့ ecological footprint ကျမသုံးဆွဲတဲ့ကဘာကြီးရဲ့ဂေဟစနစ်ပေါ့နော်ကျမသုံးဆွဲတဲ့ဂေဟစနစ်ကတိတိလေးလေးရှိတာအဲ့တော့ဒါဟာတဘာဝပတ်ဝန်းကျင်ပေါ့ဒါစကားဆက်မိလို့ပြောပြတာပါတော့စကားဆက်မိလို့ပြောရင်းကလေတဘာဝပတ်ဝန်းကျင်မှာကျမတို့မြန်မာနိုင်ငံမှာအခုလည်းအခြေအနေတွေအများကြီးရှိပါတယ်။ဘာဝပတ်ဝန်းကျင်နဲ့ပတ်သက်လို့
ကိုနေထိုင်တဲ့ပတ်ဝန်းကျင်နဲ့ကိုနေရတဲ့နေရာကိုယ့်ရဲ့အိမ်ကိုတယောက်တည်းကြီးပွားချမ်းလာနေပေမဲ့လည်းကျမတို့ပျော်ရွှင်မှာမဟုတ်ဘူးကျမရဲ့ဘေးကျမရဲ့အိမ်လေးချင်းကျမရဲ့နောက်ဖက်မှာရှိနေတဲ့သူကတဲကလေးတွေနဲ့ဆိုရင်ကျမတိုက်ကြီးဝတ်မှာနေရောပြောနေမှာမလားကျမရဲ့ပျော်ရွှင်မှုကအဲ့ဘက်ကိုမကူးဆက်နိုင်ဘူးအဲ့ဒီလိုပဲသူရဲ့စီးရဲမှုကကျမတို့ကူးဆက်မှာပဲဆို
Living standard, no? ก็เย่ยีไทม์หมู่สนิทบวชนี่ในทางบันบ่ฮะดีออสเตรเลียก็ลิวินสแตนดาร์ดเนี่ยนะก็เย่ยีไทม์หมู่สนิทบวชนี่ในทางบันบ่ฮะดีออสเตรเลียก็ลิวินสแตนดาร์ดเนี่ยมาเลยคลุกคลีจะเช็คคนไล่ด่านเนี่ยสิเต็ดบัวดาบ่ยียาเลยทีฮะยามันในงานมาเช่าเสียกันนู่นหลอกไปสิเบสเสียกันนู่นอ่ะคลุกคลีไม่แม่ไปยี่มาไม่ลาวไปอันนี้ตัวขายเลยซะโอ้ทำไมเราเสียเดียวยีเรื่องนี้ตัวเดียวยีบ่งเนี่ยซวยอย่างนี้ไปเลยยูอะไรตองทัดทัดกูเช็คย
ตัวเมียเนี่ยเราจะมาเอามาไอ้จีนมาฟงนั่นแบบโอ้เด็ดตัวเมียเลยเราจะมาไอ้มาไอ้จีนมาฟงนั่นแบบไม่ใช่ฟงไม่ใช่หรอ สายเสียนี่นั่นไม่จอดเลยรู้เลยเดี๋ยวเลยสายเสียนั่นไม่จอดสายเสียฟงไม่ใช่หรอไม่รู้มาตรวจน้ำเลยอันนี้จะมาเลี้ยงยังไงเลยเนี่ยเดี๋ยวอ่ะเนาะเขาเด็กวัยรุ่นฮารุสมาสายเสียเราเข้าไปทำไมงั้นมาฟงไม่ใช่หรอฟงอะไรเสียจีเลยกวยเดี๋ยวเลยใครจะตัวฟงทำไมเราเสียจีมาเลยตัวสมาตัวเราเนี่ยเสียไปฟงตัวลงยาเลยอันนี้จะมาเดี๋ยวอะไรเดี๋ยวฟงเสียจีเลยงั้นมาตั้งไหน ไอ้ลุงอ่ะสังอาติงเนาะสังอาติงจังบอกเนาะไอ้ลุงอ่ะรอถ้าท่องเนี่ยมันยาวอ่ะจริงเลยไอ้ลุงอ่ะจะอ่านอะไรเล่าเนี่ยยาวอะไรทีจะมาเมื่อไหร่จะอ่านอะไรคนนั้นจะมาถอดตรงอ่ะเออตอนเราท่องมาอย่างชีวิตสุดตัวไอ้ฮะอ่างอุตวายเขาไงมั่งนะโอ้เขาไปเลยไอ้เราลองตอนเราท่องมาอย่างน้องมาไม่ชีวิตสุดตัวอ่างอุตวายคุณรู้จะมาเรื่องยังไงมาเดี๋ยวพรุ่งนี้ดูได้สิยาวเราไม่รู้แต่เรื่องจริง แต่แกว่าอากูแม่เลยเป่าไม่ใช่จีเอสแอนเดลิโก้แม่เป่าไม่ได้จะมาเรียนเป่าก่อนมาวะจะมาเรียนเป่าเต็มแต่แม่จะมาคุ้นเส้นเต็มท่าเลยแต่เบียจะมาอยากไปลุยยาเลยจะมาเลยจะมาเสียไม่เต็มเวลาสิจะมาเสียไม่เต็มนอว่าจะมาเองอ่ะเองอะไรแบบอาเป็นเพื่อนเลยจะมาเต็มไรป่าจะมาหนูจะมาบ่าวมาแต่ข้ามาแม่มาเป่าคุ้นเลย บ้าแม่สุบ้าแม่มาบ้าคุ้นหาเสียมาที่เขาเป่าเจ็บเป่ามาบ่เลยเต้นไรป่ะเลยกูจะมาเต้นท่าแกเลยเปลี่ยนใจจะมาบุแต่เรื่องกองงานสร้างจุ่ยสร้างจุ่ยมาบ่เนาะท่องงานอะไรท่องงานสระเนาะยังมั่งไม่ท่องงานอ่ะจงละยังมั่งไม่ท่องงานจะมาดูจีเอสเอ็มกันไงเนาะป่ะเนาะสระเอ็งอะไรก็ลิฟต์สแตนจักรเดียวละป่ะโอเคน้ำส้มน้ำส้มจะเช็ดไปชิคาร์โรเลยไอ้น้ำส้มจะเช็ดคาร์โรเลย ที่เชื่อเชื่อติดเป็นเล่าเป็นเรื่องมีพิเศษเชื่อเชื่อติดเป็นเล่าเป็นกองดีพิเศษไอ้หนึ่งแบบกูว่าบาลีสุดหรอกการ์เวเนสซีมาโอชงมูชื่ออาจจะมาดูคอมเมนต์ที่ไปเดินที่เรียนเนี่ยบาลีเป็นเจ้าเจ้าสยามอีกคุณเจ้ามูบาลีเป็นเยี่ยยี่เนาะสยามอีกโซจีบาลีเป็นเยี่ยยี่เนาะก็ใช่จะมาดูสวีเดนกงจีเนาะอ่ะกงลงบาลีเป็นเล่าเล่าอาลงอ่ะชกกับเป็นมาชีเลยสิไอ้หนึ่งแบบกูมาชีเลยการ์เวเนสซีมาโอชงมูเนี่ยพี่รู้สิไอ้หน
ကိုယ့်ချက်ကကျမတို့ကိုလွှမ်းမိုးနေတာအဲ့လိုမျိုးလွှမ်းမိုးနေတယ်ဆိုအဲ့ကိုယ့်ချက်ကျမတို့ကပျော်တဲ့နာပျော်မပျော်တဲ့နာမပျော်တခါတခါမှပျော်ရမယ်လို့ပြီးကျမတို့ကြည့်လိုက်တယ်အာဒီချက်ကတော့ငါတို့နဲ့ညီတယ်ဟာဒါပေမဲ့နောက်တစ်ချက်ကျတော့ကိုယ်နဲ့ညီချင်ညီနေတာဟုတ်နော်အဲ့တော့ပြောချင်မှလည်းပြောရမယ်ပေါ့ဒါပေမဲ့ကျမတို့ပျော်ပါလေပျော်တယ် တို့တိုင်းတိုင်းတူပေါ့နော်ပြောတယ်ဘလောက်ထိကျမတို့ပြောကြတယ်လဲအော်စတြေးလျနိုင်ငံသားတယောက်ပြောတာနဲ့ကျမနီကုန်းချုပ်အနေနဲ့အဲ့ဒီအချက်ကလေးကိုကျမပြောပြချင်ပါတယ်နော်အော်စတြေးလျနိုင်ငံသားတွေလည်းပြောကြတယ်အခုဒီမှာရောက်နေတဲ့စီတီဇန်တွေလည်းရှိတယ်ဒါမှမဟုတ်လို့ရှိရင်လည်းဟိုဒီမှာပဲခဏနေပြီးပြန်ဖို့စီစဉ်ထားတဲ့ပြည်အားလားနော်အဲ့ဒါလည်းရှိတယ်တာသမီးတွေရှိတယ်ပြောကြပါတယ်ကျမ
Luan ni, sudah lembek cuma si mana dia jual apa? Tapi mana? Dah, cek lene itu dia caca WHO atau mahu UN kan? Cek lene tu cila nyusin. Kedua belok jual esa, pola ramai ni. Cuma si mana sih dia malah, kau dah niat dalam cuma jual dia. Cuma lu ye, seinsi hari. Oh, peningan ngaruh, peningan mak kongso, peningan ngaruh, peningan mak soso. Cuma lu mak soso lesi, kongso lu cuma lu bising, no? โซโซนี่อะไรอย่างนี้เว้ยไอ้โซโซนี่เดี๋ยวมาโซโซนั่นเราจะมาเองเนาะจะมาเองโซโซคุณเดี๋ยวนี้จะมาแม่บ้านมาเบียวเกล้าจะมาเองมาเปล่าจะมาเบียวเกล้ามีเด็กเท่เดิมมาก็รับเชิญไอ้จิมเจ็ดล้านสาระเนาะไอ้จิมเจ็ดล้านสาระเอาเบียวเกล้าไปเลยยังมาเนี่ยฮะลูกเนี่ยมองแก้ปูเสือโปรตีนเนี่ยตรงเลยเส้นไล่เด็กเข้ามายังมาเนี่ยฮะไอ้เด็กแก้ปูเสือเนี่ยปลาละปุ๊บยังมาที่ก็รับมาซ่าส่งเนี่ยงานยังมาที่ยาละปุ๊บ แล้วเนี่ยจะมาลุ้นสาหร่ายเลยสุยอักษรนั่นมาที่อาโกเซมาจะมาลุ้นป่านนี้ยามาในงานดีและสาสุในงานเดียมาที่อาโกเซตุยเอากรรมมาเชียวเออเราเล่าไม่จีวันเลยสิจะมาวันเนี่ยลุ้นป่ะที่อาโกเซแต่ไม่แม่เลยลิ จะมาโรเนี่ยจุดรูปด้วยฉันเบียนสีเลยจะมาโรเดียวเทียมหูอ้ามึงไงวะเนี่ยจะมาโรเนี่ยเบี้ยมาไก่เลยลงว่าไก่แต่พอว่ามันความเป็นเนี่ยถ้าฉันไล่ล่าราสุมาเลียไหนนะตัวก็เลยยากูเสียไปจะมาโรคู่ด้วยฉันเบียนไปไล่กันเดียวเนาะไอ้เราตาจะมาในงานเนี่ยหูเอาสองเส้นนับถ้าเอาสองเส้นลงวันเนี่ยจะเอาเนี่ยเอาสองเส้นในมันในงานเนี่ยจะมาเนี่ยสองสามหู ปฏิเสธก่อนเนาะยิ่งดูจะมาเองสองสามหัวในงานมองที่กูเซนเนี่ยแต่ในงานชีเด็ดเนี่ยจะมาหรอฮะแต่ยากกูเซนยากสัวไปอันเราที่เอาจะมาลงประมาณในงานสัวไปแต่ตัวยูเอ็นบอกแต่ยูเอ็นจะมาไม่ยอมเอาแต่ตัวเช็คกับวิจารณ์เราจะมาเจนไม่เป็นไรมั้งเนาะจะมาเราอันเราไม่สัวไปสรุป นี่ก็หนึ่งเนี่ยจะมาเจอเจนนะเป็นเราไปจะมาดูว่าเป็นเราแบบเส้นเนี่ยมันเนี่ยเนี่ยสิจะเอาเส้นหูชั้นเนี่ยหูไอ้ชั้นหูมาประตูเรียบประตูใต้ทะเลเนาะอะไรจะคุยเจอเจนนะจะเอาเส้นชั้นเนี่ยหูโอ้ยองเงินจะคุยเนี่ยใต้เนี่ยเราตัวประตูคอเลสเตอรอล happiness planet index ราจะมาเอาปอนอเป็นเนี่ยแฮปปี้เนสแพลเน็ตอินเด็กซ์ละจะเอาชีวิตมุ่งยงเกย์อันนี้ยงเกย์มาเป็นในงานเราเราอยากจะสาธิตอันนี้ยงเกย์ยังที่ตั้งอยู่รอบเมียเราเช็คเลยดิกลุ่มสุดท้ายจะมาเจอเรื่องนี้มาที่การโกดิเช็คเลยดิเลี้ยปลาครับปอนอนอกจากเช็คกับปลาเลสแล้วไอ้เจ้าเส้นชั้นยิ่งมุ่งยงเกย์มุ่งยาวบดเกลือปลาเนี่ย แต่ฟอร์มูลาที่คุณใช้ใช่ไอ้ฟอร์มูลาที่คุณบูตุได้ยาวกว่าเนาะที่วิจารณ์หรืออะไรที่มาบอกแต่ตารุตมีรัฐที่จะมาตีมันตารุตมีรัฐจะเปลี่ยนอะไรวะไอ้เจ้าเส้นชั้นยิ่งมุ่งเสร็จอินเด็กซ์ยงเกย์มุ่งเป็นรูดไปเลยสิหรอจะมาดูซ้ายจีโอ้ยยังจำจำได้เลยเนี่ยนี่เอาผมมาพัชชีเลยสิ living standard อันนี้โอเวก้าไลฟ์เอ็กซ์เพคเตนซีจะมาดูเยอะเพราะว่าแต่ ด้วยกันลิเวนสแตนด์การ์ดจะมาเรียนลุนิมุสไต่ก่อนเนาะลุนิมุเพราะว่าหันไปนี่เงี้ยเดี๋ยวนับเพราะว่าแต่ดังมวยกระเดียจะมาเรียนตั้งมาเลยปีบิดาไอ้ตั้งมาเลยปีบิดาเพราะว่าแต่ดังเงี้ยส่งในงานจะไปในงานจะไปในงานลุนิโอริฮะเพราะว่าแต่ดังเดี๋ยวนี้จะเงี้ยส่งก่อนเนาะตัวใหญ่แต่ฮะชิสเซตงชิสเซนิลาวชิมันเนาะชิสเซงาใหญ่เนี่ยมันจะมาเหมือนแบบแต่ไม่ตีจาระหรอกจะไปหันนั่นแบบจะไปเพราะอันนี้ลุนิเวนสแตนด์อันเนี้ย
life expectancy. So, ecological footprint. Ecological footprint. Ecological footprint is happy planet index. Happy planet index. Costa Rica nanya, happy planet index mah, ni yang Costa Rica nanya, terus apa, jauh zoom ni, jauh sunchan ni muka zoom ni, D formula ni jauh lah, no? Nampak ni betul yang ni, cuma Australia ni apa sih malah lebih sedar aku, no? Tapi Australia ni mahu, American ni living standard ni, tak ni. Now life expectancy ni American ni siapa ni, walau Jepun lau tak ni ni, Australia lau ni ni muka tua. Tapi macam tu aje, tu tenaga yang tangkang ni Amerika ni, tu ye Happy Planet Index tak? Oh, apa? Macam mesti banyak. Tiang mana? Asingan mana? Tiang mana? Tu ye asingan tiang mana? Nengah ni tahu orang dia kau selalu sih asing tu apa? Tiang mana? So, nama kita Costa Rica, nama ni kita Papua Malay. Amerika ni apa? Amerika tiang mana? Oh, apa macam ni? Aku saja cuma ni aku buat. Vietnam nengah, Happy Planet Index mana banyak ni. Okay, dah sana cuma rupa, kalau lau ya mule, boleh cuma le tuji. Australia nengah tuji. Australia nengah, cuma cila dek aja rupa. Happy Planet Index kah? 76 rupa nengah mah, sebab abis dia ngasai lau, dia masuk 76 rupa. Oh, alih alih apa, no? Tu ye, cuma mule ko mah yang aisy le, aw mule yang aisy le. Banyak mule sebab ecological footprint macam tu lah. Living standard blah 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 blah. Kau akan life expectancy blah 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 blah. Ecological footprint ada mana? Ini uji lain buat tiba, no? Blah tiba. Tapi awak apa wujud mahu tong sahaja terlepaslah, no? Rani uji lain tiba. So rani we tua 76 betul. Cuma rum ni mana ni? Cuma rum ni mana ni? Ngap blah si le, so cuma rum ni mana ni? Ha? Living standard le, mana ni mana? Kau akan life expectancy solusi le, ngasa sih ni. Ecological footprint ah ke tu ah. Cuma lu ye ecological footprint ah. Number tiga kan lu langsir.
1%လောက်ပဲရှိတယ်။သူများနိုင်ငံတွေ30%တွေပါတယ်ဖြစ်နေတဲ့အချိန်မှာကျမတို့နိုင်ငံက1%လောက်ပဲရှိတယ်။ဆိုတော့အဲ့ဒီကနေကဲသွားတဲ့အခါမှာကျမတို့ကကျော်ရှင်မှုချမ်းမြေ့မှုညွန်ကိန်းမှာဘယ်လောက်ရတယ်လဲဆိုတော့68%ရတယ်။ဩစတြေးလျနိုင်ငံက86%ရတယ်ကျမတို့က68%ဆိုတော့ကျမတို့မြန်မာနိုင်ငံကိုပဲပြန်လို့မယ်။ ဒီစရာဖြစ်ပြောတာပါဘာပဲဖြစ်ဖြစ်ဩစတြေးလျမှာနိုင်ငံလေးရတဲ့သူတွေကိုယ့်ရဲ့ဘဝတက်တန်းဘယ်လောက်ထိမြင့်နိုင်တယ်လဲဩစတြေးလျမှာရှိတဲ့တက်တန်းကလည်းမြင့်နေပျော်ရွှင်မှုအင်ဒက်ကသူတို့ကသူတို့ ချမ်းသာခြင်းကိုဤချမ်းသာခြင်းနဲ့ပြည့်စုံပြီးတော့100%ပျော်ရွှင်ချမ်းမြေ့ကြသည်ဖြစ်ပါစေလို့ဆုတောင်းရင်းဒီကုန်းချုပ်ပါတယ်ရှင်။